ตี้ 3 นะ ของเดือนนะ วันปุ๊ดนะ วันปุ๊ดตี้ 3 ของเดือนนี่ก็จะปบกั๋นในเวลา 2 ทุ่มเถิง 4 ทุ่ม ส่วนนะ วันปุ๊ดตี้ 4 ของเดือนนะ วันปุ๊ดตี้ 4 ของเดือนนั้นก็ 6 โมงเถิง 2 ทุ่มนะ อย่างวันปุ๊ดหน้าเนี่ยก็จะปะรายก๋านสิริธรรมกำเมืองเวลา 6 โมงเถิง 2 ทุ่มนะ อันนั้นก็ผ่านคลื่นของสถานีวิทยุของ มจร ตวยนะ FM 106.50 เมกะเฮิรตซ์นะ เอาละก็นะ ได้มาปบมาปะกั๋น ก็นะ ได้เอาธรรมะนะ ซึ่งก็เป๋นธรรมะกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานี่แหละนะ พระบรมศาสดาผู้ก่อเกิดก๋ำเนิดพระพุทธศาสนาเฮานะ เอามาอู้มาจ๋ากั๋น ก็บ่ได้มาเตสน์มาสอนเนาะ เอามานำเสนอหื้อศรัทธาได้ฟังไปตวยนะ ส่งใจ๋ไปต๋ามธรรมตวย ว่าธรรมตี้เอานำเสนอนี่มันเป๋นสัจจะนะ เป๋นความจริงหรือไม่นะ แล้วก็มันนะ ประยุกต์ใจ๊ในชีวิตประจ๋ำวันได้เนาะ เฮาก็เอาประยุกต์ใจ๊กั๋นไป ช่วงนี้ก็ตังฝ่ายพระสงฆ์องค์เจ้าตี้เปิ้นเฮียนนักธรรม นักธรรมจั้นโทจั้นเอก เปิ้นก็มีก๋านสอบนะ ธรรมสนามหลวง ซึ่งก็วันนี้ก็เป๋นวันสุดท้ายนะ เปิ้นสอบกั๋นมา 4 วันละ ตั้งแต่วันติ๊ดเนาะ ตี้ผ่านมานะ เริ่มตั้งแต่วันติ๊ดนะ วันจันทร์ วันอังคาร วันปุ๊ดนะ 4 วัน เปิ้นสอบอะหยังกั๋นพ่องนะ ก็สอบวันแรก เขียนเรียงความนะ แต่เป๋นเรียงความหมายเถิงว่าแก้กระทู้ธรรม ก็คือธรรมะนะ พุทธภาษิตของพระพุทธเจ้า ตี้เฮาได้ยินได้ฟังเวลาพระสงฆ์เปิ้นได้เตสน์ เปิ้นก็อ้างธรรมกำสอนของพระพุทธเจ้า ก็ถือว่าเป๋นวิชาฝึกหื้อพระสงฆ์องค์เณรเข้ามาบวชใหม่ได้ฝึกนะ เขียนเรียงความอธิบายธรรมะกำสอนของพระพุทธเจ้า ก็เป๋นประโยชน์นะ ตึงวันนี่นะ อาตมาเจื้อได้ว่านะ พระสงฆ์องค์เจ้ากู้ต๋นกู้องค์ แม้แต่อาตมาเองเนี่ย สามารถเอาธรรมะนะ มานำเสนอศรัทธาได้ มาอู้กั๋นได้เป๋นเกิ่งชั่วโมง 1 ชั่วโมง 2 ชั่วโมงกั๋นได้นี่ ก็เพราะว่าอาศัยพื้นฐานของก๋านเฮียนนะ วิชาเรียงความแก้กระทู้ธรรมนะ ก็คือเอาธรรมะตี้ของพระพุทธเจ้าเปิ้นได้เตสน์นะ สองสามประโยค สามบรรทัด สี่บรรทัดกา เอามาขยายความนะ เอามาอธิบายขยายความ ยกตั๋วอย่าง ยกอุทาหรณ์ ยกนิทานนะ ในพุทธกาลก็ดี นิทานชาดกก็ดีนะ เอามาประกอบนิทานธรรมบทมาประกอบก็ดี ก็เพราะว่าได้เฮียนฮู้วิชาเรียงความแก้กระทู้ธรรมเป๋นพื้นฐานนะ เบื้องต้นนี่แหละนะ ทุกท่านถึงสามารถนะ เผยแผ่แสดงธรรมกั๋นได้นะ นอกจากนั้นก็จั้นโทเปิ้นก็จะสอบวิชาอนุพุทธประวัตินะ เกี่ยวกับประวัติของพระสาวกของพระพุทธเจ้า ตี้พระองค์ได้ประทานอนุญาตก๋านบวชหื้อ มีตึง 80 ต๋นตวยกั๋นนะ อสีติมหาสาวกก็ได้เฮียนประวัติของนะ พระอนุพุทธประวัตินะ ส่วนวันตี้ 3 ก็สอบเกี่ยวกับธรรมะ ธรรมะของพระพุทธเจ้าตี้แบ่งเป๋นหมวด หมวด 2 หมวด 3 หมวด 4 หมวด 5 ไปเป๋นต้นนะ แล้วก็สอบวินัยเนาะ สอบวินัยนี่ก็เกี่ยวกับข้อปฏิบัติของพระสงฆ์นะ ของพระสงฆ์องค์เจ้า ก็ล้วนแต่เป๋นเกี่ยวกับความฮู้พื้นฐานนะ ตี้เฮียน คนเข้ามาบวชแล้วจะต้องผ่านก๋านเฮียนแล้วก็ก๋านทดสอบนะ จั้นตรี จั้นโท จั้นเอก จั้นตรีนี่เปิ้นสอบไปตั้งแต่ก่อนเข้าพรรษาละ ออกพรรษาละนะ เพื่อเปิดโอกาสหื้อพระนวกะตี้เปิ้นบวชใหม่เนาะ ได้ศึกษาแล้วก็ได้ทดสอบ สามารถเอาผลก๋านสอบนี้ไปแสดงยืนยันกับส่วนงานต่างๆ เพราะเวลาเปิ้นเข้ามาบวช เปิ้นก็ ต้องขออนุญาตเนาะ ขอลาส่วนงานของเปิ้นนะ เข้ามาบวช เวลาบวชแล้วได้อะหยังพ่อง เปิ้นก็เอาใบผลก๋านสอบนะ ไปการันตี ไปยืนยันหื้อได้นะ วัดผลสอบนะ แต๊เตย อย่างอี้เป๋นต้นนะ ธรรมะต่างๆ นี่ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ตี้เฮาได้ฟังกั๋นมานะ ทุกตี้ทุกตางนะ ทุกช่องตาง บ่ว่าจะเป๋นตางวิทยุตี้ก่ำลังติดต๋ามฮับฟังกั๋นอยู่นี่ หรือวันพระวันศีล ตี้ศรัทธาญาติโยมตังหลาย ตั้งอกตั้งใจ๋ ปากั๋นไปวัดไปวานะ ตุ้มขันนะ เอาข้าวตอกดอกไม้ เอาข้าวป๋าอาหารไปถวายนะ แล้วก็ไปใส่ขันแก้วตังสามเนาะ ไปฟังเตสน์ฟังธรรมตังหลาย ก็ถือว่าเป๋นก๋านทำความดีตังนั้นเนาะ เป๋นก๋านตี้เฮาได้มีโอกาสทำดีตังนั้น เป๋นโอกาสตี้เฮาได้พัฒนาจิตของตั๋วเก่า อยู่กับเนื้อกับตั๋วนะ เปิ้นว่าก๋านตี้เฮาจะไปสอนไปเพ่งโต้ษคนอื่นเนี่ยมันยากเนาะ จะไปสอนคนอื่นนี่มันยาก สู้เฮาสอนตั๋วเก่าดีกว่านะ โดยก๋านนำต๋นนำตั๋วเนี่ยนะ เข้าใก้พระพุทธศาสนาเนาะ เข้าใก้พระพุทธศาสนา พัฒนาจิตตั๋วเก่าหื้อนะ มีความเบิกบานอยู่ตลอดเวลา บ่ไหลไปสู่ตี้ต่ำเนาะ บ่ปาใจ๋หื้อมันขุ่นมัวนะ บ่หื้อมันมีความตุ๊กข์นะ อันใดตี้มันเป๋นประโยชน์ต่อตั๋วเก่านะ ธรรมะอันใดตี้เป๋นประโยชน์ต่อตั๋วเก่า เฮาก็นะ ฟังเก็บไว้นะ พัฒนาจิตพัฒนาใจ๋ของเฮานะ หื้อมันเกิดความเบิกบานใจ๋นะ ถ้าจิตใจ๋มีความผ่องใส มีความสุข ก็ไปพัฒนาคนรอบข้างตวยนะ ก๋านตี้เฮาได้ทำความดีหื้อต่อเนื่องเนี่ย บ่ว่าจะเป๋นก๋านฟังเตสน์ฟังธรรม ตั้งแต่ต้นจ๋นจบนะ หรือก๋านทำความดี ทำบุญกุศลนะ ใดๆ ก็ต๋าม ตี้เปิ้นก๋ำหนดหื้อมันเป๋นศาสนพิธีนะ เป๋นทานพิธีก็ดีนะ บุญพิธีก็ต๋ามเนี่ย ก็หื้อมันมีแรงจูงใจ๋นะ สร้างแรงจูงใจ๋หื้อเฮาต้านตังหลายเนี่ยมีความอยากจะทำนะ ถ้าเฮาทำสักแต่ว่าทำนะ หรือว่าทำต่อๆ กั๋นมาโดยบ่เข้าใจ๋นะ เถิงวัตถุประสงค์ของเปิ้นว่าทำไปเปื้ออะหยังเนี่ยนะ อย่างเจ้น หันเปิ้นเยียะกั๋นมาเป๋นประเพณี ก็ทำต๋ามกั๋นไป โดยบ่มีวัตถุประสงค์นะ โดยบ่ฮู้นะ เถิงวัตถุประสงค์ แล้วก็บ่ได้นะ ใส่ใจ๋กับมันเนี่ยนะ มันก็บ่ได้อะหยังนะ มันก็บ่มีประโยชน์นะ แต่ถ้าเฮาทำไปแล้วใส่ใจ๋เข้าไปตวย มันก็จะเกิดนะ บุญกุศลนะ แล้วก็มีความอยากตี้จะทำต่อๆ ไป แต่ทำสักแต่ว่าทำเนี่ย มันบ่ได้เกิดความอยากตี้จะทำนะ ก๋านกระทำนั้นมันก็บ่เกิดพลังเนาะ มันบ่มีพลังเลยนะ แต่ถ้าเฮาทำด้วยความตั้งอกตั้งใจ๋ มันก็เกิดพลัง พลังใจ๋ พลังบุญนะ ตี้เกิดขึ้น บางพ่องนะ บางต้านก็อยากจะผ่อ มาแล้วอยากจะผ่อความสวยความงาม ทัศนียภาพเนาะ ภูมิทัศน์ในวัดในวานะ ว่าในวัดนี่มีความงดงามอะหยังพ่องนะ พ่องก็ไปวัดไปวา บ่าเดี่ยวมีโทรศัพท์มือถือกั๋นคนเครื่อง คนเครื่อง แม้แต่ก่อนจะถวายกับข้าวกับป๋าก็ถ่ายรูปเหียก่อน ก็นะ ถ้าอะหยังมันสร้างใจ๋นะ เป๋นกุศโลบายนะ เยียะหื้อใจ๋เฮามันเกิดความฟูนะ ฟูใจ๋ หื้อเกิดความเบิกบานก็ทำไปเต๊อะนะ มันบ่ได้สร้างความเดือดร้อนหื้อใผเนาะ บ่ได้สร้างความเดือดร้อนหื้อใผ หื้อคนอื่น และแหมอย่างนะ บ่าเดี่ยวเปิ้นก็ถ่ายรูปแล้วก็เอาไปลง เป๋นก๋านประกาศนะ ประชาสัมพันธ์ในก๋านทำก๋องบุญก๋องกุศลของตนเองนะ หื้อคนอื่นเปิ้นหันได้อนุโมทนานะ พ่องก็กดไลก์นะ กดถูกใจ๋หื้อ พ่องก็แสดงความคิดเห็นนะ อนุโมทนาสาธุอย่างเอี้ยนะ ก็ได้บุญตวยกั๋น เปิ้นฮ้องว่าปัตตานุโมทนามัย บุญอันสำเร็จด้วยก๋านปัตตาอนุโมทนากับเปิ้นนะ ก็ได้บุญ มุทิตาจิตกับเปิ้น แสดงความยินดีนะ กับเปิ้นก็ดีละเนาะ ดีกว่าหันแล้วบึนปากใส่ อย่างอี้นี่ก็บ่ได้แม้แต่ปัตตานุโมทนามัย บุญก๋านอนุโมทนาก็บ่เกิดนะ บางพ่องก็ได้หันเข้ามาวัดมาวา หันความเป๋นระเบียบเรียบร้อย พระสงฆ์องค์เณรเปิ้นก็เก็บกวาดนะ จัดระเบียบวัดวานะ แล้วก็มีบางโซนบางตี้มีต้นไม้ มีน้ำตก มีอะหยัง มีสิ่งตี้น่ากราบไหว้บูชานะ ก็ปาหื้อจิตใจ๋นั้นมีความเบิกบานใจ๋ มีความสุขเนาะ ก็จะน้อมมาซึ่งศรัทธาเนาะ น้อมนำมาซึ่งศรัทธาเนาะ อยากจะเข้ามาไหว้มาสาหมั่นๆ มาหามุมสงบนะ มาฟังเตสน์นะ หรือแม้กระทั่งว่าหันแล้วก็ร่มรื่น อยากจะเข้ามาบวชนะ เข้ามาบวชในบวรพระพุทธศาสนานะ โดยก๋านเป๋นก๋านฝึกนะ ขัดเกลาจิตของตั๋วเก่าตวย เป๋นก๋านตอบใช้แตนคุณป้อคุณแม่ตวยนะ เพื่อมาลดละนะ กิเลสตัณหา อันนี้ได้จื้อว่ามีแรงจูงใจ๋ในก๋านทำความดีนะ ธรรมดาว่า ตะกี้อู้เถิงว่าลดละตัณหา กำว่าตัณหานี่คือหยัง ตัณหานี่คือความอยากเนาะ ตัณหานี่เป๋นความอยาก ในตี้นี้ก็หมายเถิงฝ่ายอกุศลนะ ตัณหาความอยากฝ่ายอกุศลก็คือในตางตี้มันบ่ฉลาดนะ ในตางตี้มันบ่ใค่ดี แต่ถ้าเฮาทำความดีนะ เปิ้นฮ้องว่าฉันทะนะ ทำความดีด้วยความพึงพอใจ๋ เปิ้นฮ้องว่าฉันทะนะ ความหมายมันจะแตกต่างกับตัณหานะ ถ้าเฮาอยากทำความดี เปิ้นฮ้องว่าฉันทะ แปลว่าความอยากตี้จะทำ ความพึงพอใจ๋สนใจ๋อยากตี้จะทำนะ ถ้าเฮาอยากกอบโกย อยากแสวงหา อยากได้หน้านะ โดยอย่างเดียว อันนั้นเปิ้นฮ้องว่าเป๋นตัณหานะ อยากทำความดี เพื่อเอาหน้าเอาต๋า อันนั้นก็เป๋นตัณหาไป แต่ถ้าอยากทำความดี อยากฟังเตสน์ ใค่มาบวชนะ อันนี้เปิ้นฮ้องว่าเป๋นฉันทะนะ เป๋นฉันทะคือความพึงพอใจ๋นะ มีแรงจูงใจ๋นะ อย่างนี้ความหมายจะบ่เหมือนกั๋นนะ บ่เหมือนกั๋น แต่ศรัทธาญาติโยมตังหลาย ทุกคนนี่เกิดมานี่ล้วนแต่มีตัณหา กำเมืองกำบ่าเก่าเปิ้นก็อู้ปิ้นกั๋นนะ คนเฮานี่ถ้าต๋าหันนะ เกิดมาแล้วมันต๋าหัน ต๋าหันทุกสิ่งทุกอย่างรอบก๋ายภายนอก เมื่อต๋ามันหันแล้วมันก็เกิดตัณหา มันก็เป๋นเหตุปัจจัยซึ่งกั๋นและกั๋น ต๋าไปหันสิ่งรอบก๋ายภายนอก เมื่อหันแล้วก็ใค่อยากได้ อยากมี อยากเป๋น มันก็เกิดตัณหาอย่างนี้นะ แต่เปิ้นสอนไว้ว่า ถึงแม้ว่าเฮาจะนะ ดำเนินชีวิตนะ ภายใต้อาศัยตัณหา แต่เฮาอย่าได้เป๋นทาสของตัณหา ศรัทธาญาติโยมตังหลายฟังแล้วงงก่อ เดี๋ยวก็จะได้อธิบายไปเนาะ ว่าเฮาเนี่ยอาศัยตัณหาในก๋านดำเนินชีวิตนะ ตึงวันนี้นะ เดี๋ยวท่านตังหลายลองฟังแล้วพิจารณาต๋ามแล้วกั๋น ว่าตึงวันเนี่ยเฮาดำเนินชีวิต เฮาอาศัยตัณหาในก๋านดำเนินชีวิตตวยแต๊ก่อ แต่อย่าได้เป๋นทาสของตัณหาเด็ดขาด เฮาใจ๊ตัณหาหื้อเป๋นประโยชน์ได้ เหมือนกับอะหยัง ศรัทธาญาติโยมตังหลาย เหมือนกับแม่น้ำเนี่ย น้ำตี้มันไหลหน้าฝนนี่นะ ศรัทธาญาติโยม ฝนตกหนักนะ น้ำป่าไหลหลากก็ดี ลงมาสู่ห้วย สู่หนองคลองบึงนะ ถ้ามันไหลนะ มันไหลแล้วมันบ่มีอะหยังเป๋นตั๋วกั้น บ่มีเขื่อน บ่มีประตู๋น้ำเป๋นตั๋วกั้น มันก็ไหลไปท่วม นะ นักไปแก่ก็ท่วมต้งท่วมนา ท่วมบ้านท่วมจอง นะ เหมือนช่วงหน้าฝนตี้ผ่านมาเนี่ย ภาคเหนือเฮาเนี่ยก็ได้ฮับผลกระทบเกือบทุกจังหวัด นะ ในภาคเหนือ มันก็บ่เป๋นประโยชน์อันใดนะ ซ้ำจะเป๋นโต้ษเนาะ น้ำป่า น้ำท่วมนะ แต่ถ้าเฮาสร้างเขื่อนนะ กักเก็บน้ำเอาไว้ แป๋งฝายนะ น้ำล้นกักเก็บน้ำเอาไว้นะ เพื่อตี้นะ ฝ่ายชลประทานเปิ้นก็จะได้เอาน้ำนั้นน่ะ มานะ สร้างประโยชน์หื้อกับจาวไฮ่จาวนานะ ในยามตี้เวลามันหมดฟ้าหมดฝนนะ หน้าหนาวหน้าแล้งก็ดีนะ น้ำตี้เก็บไว้ก็ก้อยๆ ป่อยออกมา เอามาใจ๊ประโยชน์ในก๋านทำก๋านเกษตรก็ดี หรือน้ำมันนักแก่บางตี้นี่นะ เปิ้นแป๋งเขื่อนไว้สูงนะ ก็ก้อยป่อยลงมานะ ทำเป๋น ผลิตเป๋นกระแสไฟฟ้าตี้เกิดจากน้ำก็ได้นะ กระแสไฟฟ้า ขอสุมาอภัยเนอะ ช่วงนี้ก็อากาศเปลี่ยน ก็เยียะหื้อเป๋นหวัดเป๋นไอได้ ตะกี้ได้อู้เถิงประโยชน์นะ ของธรรมชาตินะ ดินฟ้าอากาศนะ น้ำ ไฟนะ แม้แต่ถ่านหิน อะหยังต่างๆ ก็สามารถเป๋นประโยชน์ เอามาผลิตเป๋นกระแสไฟก็ได้นะ นี่ มันก็มีประโยชน์อยู่ ถ้าเฮาฮู้จักใจ๊ประโยชน์นะ ใจ๊ประโยชน์ อันนี้ฉันใดนะ น้ำนี่ก็เปรียบเหมือนตัณหาน่ะ ศรัทธาญาติโยมตังหลาย ตัณหาคือความอยาก ถ้าเฮากำกับตัณหานะ เหมือนกับเปิ้นกำกับน้ำ หื้อมันอยู่ในเขื่อนนะ แล้วก็ก้อยเอาออกมาใจ๊ มันก็จะเป๋นประโยชน์มหาศาล เกิดเป๋นพลังน้ำได้นะ ตรงกับบาลีตี้เปิ้นว่า พระพุทธองค์ได้ตรัสไว้ว่า ตัณหัง นิสายะ ตัณหัง ปหาตพา แปลว่าหื้ออาศัยตัณหา และก็ละตัณหานะ ก๋านดำเนินชีวิตหื้ออาศัยตัณหา แล้วก็ละตัณหานั้นไป หมายความว่าจาใด อาศัยตัณหาละตัณหาจาใด ก็หมายความว่า บางคน บ่ต้องว่าบางคนอะ ทุกๆ คนเนาะ เฮาเนี่ยเข้ามานับถือพระพุทธศาสนา เป้าหมายสูงสุดของพระพุทธศาสนาก็คือก๋านหลุดพ้นนะ จากกิเลสตัณหา ก็คือก๋านบรรลุพระนิพพาน แต่เมื่อใดเฮาบ่บรรลุเถิงพระนิพพาน ก็ขอหื้อเกิดนะ ไปเกิดในสุคติ มันก็ไปเกิดในสุคติ ก็คือโลกมนุษย์ สวรรค์ จั๊นพรหม เป๋นต้น คือถ้าเฮามีความประสงค์หรือความอยาก อยากบรรลุ อยากหลุดพ้น อยากไปเกิดสวรรค์ เนี่ย ความอยากเหล่านี้ก็ถือว่าเป๋นตัณหาตังนั้นเนาะ เป๋นตัณหาตังนั้นเนาะ ก็เป๋นความอยากอย่างนึ่ง แต่เป๋นความอยากในตางดี ความอยากใฝ่ดีนะ เมื่อเฮาอยากไปสวรรค์จั๊นฟ้า เฮาก็เข้าวัดเข้าวานะ ถือศีลนะ เข้าวัดเข้าวา สมาทานศีล ฟังเตสน์ฟังธรรม ทำความดีนะ ทำความดี แล้วเฮาก็ เมื่อทำความดีไปตลอด เฮาก็ละตัณหานั้นได้นะ ต๋อนแรกๆ ต๋อนต้นๆ เนี่ย เฮาก็ เพราะตัณหาคือความอยากนี่แหละ มันเป๋นจุดเริ่มต้นนะ ตี้เฮานะ อยากทำดี แต่พอมาต๋อนหลังเปิ้นว่าหื้อละตัณหานะ ละตัณหาความอยากนั้นออกไป แล้วก็นำเข้าสู่ก๋านปฏิบัติธรรม นอกจากนี้นะ ฆราวาสศรัทธาญาติโยมเฮาต้านตังหลายนะ ตี้อยู่กับโลกธรรม เนาะ อยู่กับโลกธรรม โลกธรรมนี่มันมีตึงแปดอย่างนะ มีลาภเสื่อมลาภ มียศเสื่อมยศ สุขทุกข์สรรเสริญนินทา เฮาก็อยากจะ มันมีสี่กู้ สี่กู้แปดอย่างตวยกั๋นนะ ในตางดีและก็ตางลบเนาะ โลกธรรมนี่นะ มีลาภ อันเนี้ยมันก็ทำหื้อเฮาเกิดความอยาก มีลาภเฮาก็อยากมีลาภเนาะ มีลาภ แต่เสื่อมลาภนี่เฮาก็บ่อยากจะเป๋น แต่มันก็เป๋นตัณหาเหมือนกั๋นนะ อยากไม่มีนะ อยากไม่มีลาภนะ ก็คือนะ เฮาต้องก๋านตี้จะมีลาภ ต้องก๋านมียศนะ ก็อยากมียศ อยากมีความสุขนะ อยากมีคนสรรเสริญ นี่ มันเป๋นความอยากตังนั้นนะ เพราะฉะนั้นเฮาก็ตึงวันเนี่ย ศรัทธาญาติโยมเฮาต้านตังหลาย อยู่กับโลกกับธรรมนะ โลกกับธรรม เฮาก็ต้องอาศัยความอยากนี่แหละ ในก๋านแสวงหา อยากได้นะ อยากมีต๋ำแหน่ง อยากได้อำนาจ มันก็เป๋นตัณหาตึงนั้น ตี้เปิ้นฮ้องว่าภวตัณหานะ ตัณหานี่มีอยู่สามอย่างนะ มีสองอย่างคือตัณหา ภวตัณหาคือตัณหาความอยากมีอยากเป๋น วิภวตัณหานะ ตัณหาคือความบ่อยากมีบ่อยากเป๋น มีอยู่สองอย่างนะ ความอยากมีอยากเป๋นนี่ก็นะ เฮาก็อาศัยตัณหาในก๋านแสวงหานะ ในก๋านแสวงหา อยากมีต๋ำแหน่ง ก็ต้องแสวงหาด้วยก๋านขยันหมั่นเพียรในก๋านทำก๋านทำงานนะ ในก๋านอาศัย บางพ่องก็นะ บ่ได้ก๋ำกับตัณหา ป่อยหื้อตัณหามากำกับตั๋วเฮาแตน ก็เลยก๋ายเป๋นทาสของตัณหานะ เป๋นทาสของตัณหา บ่มีตี้สิ้นสุดเนาะ ใค่มียศมีต๋ำแหน่ง ก็พยายามนะ แสวงหาหื้อได้ หื้อมีหื้อเป๋น บางเตื้ออาจจะลืมพิจารณานะ วิเคราะห์หื้อมันถ้วนถี่ว่า เออ ก๋านตี้ได้มาซึ่งนะ ต๋ำแหน่ง ลาภยศสรรเสริญตังหลายเนี่ย มันได้มาโดยวิธีตี้มันสุจริตหรือว่ามันทุจริตเนี่ยนะ ถ้ามันสุจริตนี่ก็ดีไปนะ ก็ถือว่าทำมา ได้มาซึ่งนะ ต๋ำแหน่งอำนาจหน้าตี้ด้วยนะ ความบริสุทธิ์ใจ๋ของตั๋วเก่านะ ด้วยสัมมาชีพของตั๋วเก่า บ่ได้ไปเบียดเบียนเบียดบังใผ บ่ได้ไปติดนะ สินบาทขาดสินบนใผนะ อย่างนี้เป๋นต้นเนาะ ก็ได้มาซึ่งต๋ำแหน่งหน้าตี้นะ อย่างนี้ เมื่อได้มาแล้วก็ต้องฮู้จักตอบนะ ต้องฮู้จักทำคุณประโยชน์นะ อย่างเช่น ต๋ำแหน่งหน้าตี้นี่ ศรัทธาญาติโยมตังหลาย เฮาก็ทราบกั๋นดีเนาะ มันเป๋นโลกธรรม เมื่อเปิ้นตั้งหื้อมาแล้วนั้น แสดงว่าเปิ้นตั้งหื้อมาทำงานนะ เปิ้นตั้งหื้อมาทำงาน เหมือนกับสมเด็จพระสังฆราชนะ เป๋นประมุขสงฆ์นะ เปิ้นมีก๋านแต่งตั้งผู้บริหารคณะสงฆ์นะ แต่ละจั้นแต่ละลำดับขึ้นไปเนี่ย ก็เพื่อว่าสนองงานคณะสงฆ์ จ้วยงานคณะสงฆ์ เป๋นหูเป๋นต๋าคณะสงฆ์นะ สมเด็จพระสังฆราชเปิ้นตึงตรัสอยู่เสมอนะ เวลามีก๋านแต่งตั้งพระสงฆ์นะ ในก๋านมาเป๋นต๋ำแหน่งในก๋านบริหารงานเนี่ย เปิ้นตึงว่านะ พระองค์ก็มักตรัสเสมอว่า ต๋ำแหน่งหน้าตี้เนี่ย เปิ้นตั้งขึ้นมาเพื่อหื้อเฮานั้นน่ะ อาศัยต๋ำแหน่งหน้าตี้นั้นในก๋านทำงานนะ บ่ใจ้ตั้งขึ้นมาหื้อมันมีศักดิ์มีศรีบ่ดายนะ มีหน้ามีต๋าบ่ดาย บ่ใจ้นะ แต่ตั้งขึ้นมาเพื่อหื้อเฮามาทำงาน เหมือนกับผู้แทนราษฎรนะ หรือ ส.ส. นะ ของประชาชนน่ะ ก็เลือกตั้งมาโดยประชาชน ประชาชนเป๋นคน นะ จ่อมคะแนนหื้อเนาะ เลือกหื้อไปเป๋น เปิ้นตึงว่าสภาผู้แทนราษฎร นะ ก็คือ นะ ตั้ง สส สมาชิกสภาผู้แทนราษฎร หื้อเป๋นตั๋วแทนของประชาชนทุกคน บ่สามารถจะเข้าไปในสภาได้กั๋นหมดหรอก มันบ่มีตี้อยู่อะเนาะ เปิ้นก็เลยส่งตั๋วแทนไปก็คือ สส นั่นแหละ นะ เป๋นตั๋วแทนของจาวบ้าน และ สส เองเมื่อเปิ้นได้ฮับความไว้วางใจ๋จากจาวบ้านจาวจอง นะ ก็ต้องทำหน้าตี้หื้ออย่างเต็มตี้ เข้าไปแล้วก็ต้องเอาปัญหาของจาวบ้านจาวจองไปเสนอ เพื่อหื้อสภาได้จ้วยกั๋นแก้ไข นะ จ้วยกั๋นพิจารณาแก้ไขปัญหา หื้อมัน นะ หมดไป บ่หื้อเกิดปัญหาซ้ำซาก อย่างเจ้น นะ ปัญหาภัยธรรมชาติเนี่ย ฝนตก น้ำท่วม แห้งแล้ง นะ เดี๋ยวหน้าฮ้อนนี่ก็ อ้าว ปัญหาฝุ่น ค่า PM สูงแหมละ นี่ เนี่ยก็ต้องมาจ้วยกั๋น นะ เมื่อท่านทั้งหลายเหล่านั้นมีความอยากเป๋น นะ อยากเป๋นตั๋วแทนของปี้น้องจาวบ้าน นะ เมื่ออาศัยความอยากแล้ว เมื่อเข้าไปแล้วก็ต้องละ นะ ความอยากก็คือปลดเปลื้อง นะ ความตุ๊กข์ของปี้น้องจาวบ้าน นะ หื้อมันหมดไป นะ เดือดร้อนตี้ไหนก็หื้อไปตี้หั้น นะ ต้องเสียสละ นะ ความเป๋นภาวะผู้นำนี่ ศรัทธาญาติโยมตังหลาย ตั้งแต่ผู้นำครอบครัว นะ ป้อจาย นะ เปิ้นตึงเปรียบเหมือนเป๋นจ๊างเท้าหน้า นะ ก็คือนำครอบครัวหื้อเกิดความรุ่งเรืองอยู่ดีมีสุข เป๋นผู้นำชุมชนก็เหมือนกั๋น เป๋นป้อหลวงบ้าน เป๋นประธานชุมชน ก็ต้อง นะ เมื่อมีความอยากมีอยากเป๋นแล้ว เมื่อเป๋นแล้วก็ต้อง นะ มาเป๋น นะ ตั๋วแทนของปี้น้องจาวบ้าน ฮับ นะ ภาระธุระของปี้น้องจาวบ้าน นะ เยียะจาใดหื้อเปิ้นอยู่ดีมีสุข นะ อยู่เย็นเป๋นสุข บ่ใจ้อยู่ฮ้อนนอนตุ๊กข์ เนาะ ถึงแม้ว่าจะ นะ ต้อง นะ เสียสละ เนาะ เจียดเวลาส่วนตั๋ว นะ เจียดเวลาครอบครัว เปิ้นก็ต้องเสียสละความเป๋นภาวะผู้นำอย่างนี้ นะ อันนี้ก็ถือว่าได้จ้วยเหลือจาวบ้านอย่างเต็มตี้ นะ แล้วตัณหาความอยาก นะ มันก็จะลดลง นะ อันเนี้ยเปิ้นฮ้องว่าอาศัยตัณหาเพื่อละตัณหา นะ อาศัยตัณหาเพื่อละตัณหา ละอ่อนนักเรียนก็เหมือนกั๋น อยากมีความฮู้ นะ ก็ถือว่าอาศัยตัณหาความอยาก แล้วก็ตั้งอกตั้งใจ๋ฮ่ำเฮียนเขียนอ่าน นะ แล้วก็ นะ ในอนาคตมีวิชาความฮู้ก็เอาไปทำก๋านทำงาน นะ ก็ก้อยๆ ละตัณหาไป นะ แล้วก็ประกอบอาชีพอย่าง นะ สุจริต แล้วก็ นะ ดูแลครอบครัว ดูแลป้อแม่ นะ หื้อได้อย่างนี้ ยิ่งในสมัยอดีตกาล ศรัทธาญาติโยมตังหลาย ตี้เฮา นะ ผ่อหนังประวัติศาสตร์ตังหลาย นะ พระมหากษัตริย์ บูรพมหากษัตริย์ทุกๆ พระองค์ กอบกู้เอกราชบ้านเมือง นะ ฮักษาผืนแผ่นดิน เอาไว้หื้อพสกนิกรตังหลาย ได้อยู่ดีกิ๋นดีกั๋น ถึงแม้ว่าจะเสียสละ นะ เสียสละ ออกไปฮบ นะ ไปฮบกับ นะ ศัตรู๋ประเทศ นะ สลาดตังหลาย นะ ตี้เข้ามาเบียดเบียนกั๋นเนี่ย นะ เปิ้นก็ นะ อาศัยความอยากเหมือนกั๋นหมดอะ นะ ก็คืออยากจะหื้อจาวบ้านจาวจองอยู่ดีมีสุข ก็ต้องแลก นะ ด้วยก๋านเสียสละความสุขส่วนตั๋ว เนาะ หรือ นะ ในสมัยนั้นก็ต้องอาศัย นะ ต้องแลกมาด้วยเลือดเนื้อ นะ เปิ้นก็ยอมกั๋นอย่างนี้ นะ ทั้งนี้ก็เพื่อสู้ นะ กอบกู้เอกราชเพื่อประโยชน์ส่วนรวม เนาะ บ่ใจ้ประโยชน์ส่วนตั๋ว แล้วก็ปกป้อง นะ จาวบ้านจาวจอง ปกป้องพระศาสนา เหมือนกับ นะ ล้นเกล้ารัชกาลตี้ 1 สมเด็จพระพุทธยอดฟ้าจุฬาโลกมหาราช เปิ้นก็ได้ทรงเขียนพระราชนิพนธ์ นะ เอาไว้ประกาศ นะ แสดงพระเจตจำนงของพระองค์เอาไว้ว่า ตั้งใจ๋จะอุปถัมภกยอยกพระพุทธศาสนา จะป้องกั๋นขอบขัณฑสีมา รักษาประชาชนและมนตรี นั่นก็ พระองค์ก็คืออาศัยความอยากนะ อยากนะ ก็คือต้องอาศัยอยากมีอำนาจเนาะ ในก๋านตี้สะดวกต่อก๋านปกครองประชาชนตังหลาย และอยากหื้อประเทศนะ ไทยของเฮาเนี่ยเป๋นอิสระ บ่ตกเป๋นเมืองขึ้นของใผนะ และก็ทรงประสงค์อยากจะบำรุงสมณะชีพราหมณ์ และปกครองไพร่ฟ้าประชาชนนะ พื้นแผ่นดินไทยหื้ออยู่ดีมีความสุขอย่างนี้นะ เปิ้นฮ้องว่ามีแรงจูงใจ๋ในตางตี้ดี อยากทำดี เพราะฉะนั้น ถ้าเฮาต้านตังหลายปรารถนาใค่ได้มียศมีศักดิ์มีต๋ำแหน่งนะ อันเนี้ยมันเป๋นโลกิยะของหมู่เฮาจาวบ้านอยู่แล้วเนาะ เฮาก็นะ บอกในใจ๋ว่า เออ ถ้าเฮาได้นะ มียศมีอำนาจ มีต๋ำแหน่งหน้าตี้ มีวาสนา เฮาก็ต้องบ่ลืมนะ บ่ลืมคนอื่น บ่ลืมเปื้อนลืมฝูง บ่ลืมครอบครัวนะ บ่ลืมจาวบ้านจาวจองนะ ตี้เปิ้นได้ไว้ใจ๋ ได้เลือกเฮานะ เป๋นตั๋วแทนนะ ถ้าเป๋นข้าราชก๋านนะ ก็นะ เป๋นผู้ตี้นะ ข้าราชก๋านตี้มีความจงรักภักดีต่อสถาบันนะ และก็มีความซื่อสัตย์สุจริตในหน้าตี้ก๋านงาน บ่หันแก่ตั๋วนะ หรือหันแก่ตั๋วก็หื้อมันน้อยนะ ลดตัณหาลงนะ ลดตัณหาลงอย่างนี้นะ เวลานักเรียนก็ดี หรือเฮาจบแล้วก็ดีเนี่ย ไปสอบแข่งขัน ใผก็อยากจะนะ ได้ทำก๋านงานตี้มั่นคงเนาะ มีหน้าตี้ก๋านงานตี้ดี ก็เพราะอาศัยความอยากตังนั้นเนาะ ศรัทธาญาติโยมตังหลาย แต่เฮาต้องควบคุมความอยากของตั๋วเก่าหื้อดีนะ บ่ดีตกเป๋นทาสของความอยาก ถ้าเฮาตกเป๋นทาสของความอยากเมื่อใดแล้วเนี่ย มันจะปานะ ตั๋วเฮานี่นะ ได้รับความเดือดร้อน ได้รับความเสียหายนะ บางเตื้อความอยากเนี่ย มันอยากในตางลัด บ่หื้อเป๋นไปต๋ามขั้นต๋ามต๋อนนะ เร่งรัดนะ บ่หื้อมันเสียเวลา แต่ก็ได้มาซึ่งความทุจริตพ่องนะ ผิดศีลผิดธรรม ผิดกฎหมายพ่อง ท้ายตี้สุดมาก็นำมาซึ่งความเดือดร้อนหื้อกับตั๋วเองนั่นแหละ เป๋นเบื้องต้น ปายบ่ปอก็เดือดร้อนครอบครัว เยียะหื้อป้อแม่วงศ์ตระกูลนะ เสียจื้อเสียเสียงนะ แม้แต่พระสงฆ์องค์เณรก็เหมือนกั๋นนะ ก็อาศัยความอยากเหมือนกั๋น เช่น อยากสอบได้ นี่ เปิ้นมีก๋านสอบ 4 วันเนี่ย ทุกรูปทุกต๋นก็ล้วนแต่มาสอบนักธรรม เปิ้นก็อยากจะสอบผ่านนะ สอบผ่านสอบได้ คนตี้เฮียนบาลีนะ นักเรียน พระเณรคนบ้านมาเฮียนบาลี เปิ้นก็อยากจะสอบผ่าน สอบผ่านจั้นนั้นๆ นะ โดยเฉพาะพระสงฆ์องค์เณร ถ้าสอบได้ประโยค 3 เปิ้นก็เป๋นมหาเปรียญโลดนะ เป๋นมหาเปรียญ โอ้ ในสมัยก่อนนี่ก็เป๋นหน้าเป๋นต๋าเนาะ แผวป้อแผวแม่เปิ้นนะ บ่ใจ้เปิ้นฮ้องกับมหาเฉพาะพระสงฆ์องค์เณรต๋นสอบได้อย่างเดียวนะ ป้อแม่เปิ้นก็ฮ้องป้อมหา แม่มหา เป๋นปี้เป๋นน้องมหา เปิ้นก็ฮ้องหมดอะ นี่ ก็เปิ้นแต่ละท่านแต่ละคนนี่ก็ โอ้ น่าจื้นต๋าบาน นี่ ก็เพราะว่าความอยากของคนเฮานี่แหละนะ สามารถนำปาหื้อนะ ต๋นตั๋วคนนั้นๆ เนี่ย ไปสู่จุดหมายปลายทางนะ ก็บรรลุนะ ประสบความสำเร็จในชีวิตนะ พ่องเปิ้นนะ ส่งเสริมลูกเต้านะ ลูกเต้าใค่เป๋นครูบาอาจ๋ารย์ ก็ส่งเสริมไปฮ่ำไปเฮียนตางสายของความเป๋นครูบาอาจ๋ารย์ พ่องก็ใค่เป๋นหมอนะ ก็ส่งไปเฮียนเป๋นหมอเนี่ย ก็เพราะความอยากนะ ความอยากมีอยากเป๋น แล้วก็นะ ควบคุมความอยากมีอยากเป๋นด้วยความสามารถของตั๋วเก่านะ แล้วก็นำต๋นตั๋วนะ หื้อไปสู่จุดหมายปลายทางนะ ด้วยความภาคภูมิใจ๋นะ ด้วยความภาคภูมิใจ๋ เมื่ออยากมีอยากเป๋นแล้วก็ต้องมีความขยันหมั่นเพียรเนาะ มีอิทธิบาทสี่เนาะ มีฉันทะความเปิงพอใจ๋ วิริยะความเพียรพยายาม จิตตะนะ ใส่ใจ๋กับมันในสิ่งตี้เฮาทำอยู่นะ วิมังสาก็พิจารณาใค่ควรว่า เออ สิ่งตี้ทำนั้นมันเป๋นความดีละยังนะ ทำแล้วบ่สร้างความเดือดร้อนหื้อตั๋วเก่าและคนอื่นแม่นก่อนะ ยิ่งสร้างความมั่นใจ๋หื้อเฮาต่อไปได้นะ พ่องก็ใค่เฮียนนะ ในระดับนะ สูงๆ ขึ้นไปนะ เฮียนระดับปริญญาตรี ปริญญาโท ปริญญาเอกนะ อันเปิ้นฮ้องว่าเป๋นด็อกเตอร์นะ เฮาก็ใค่เป๋นอย่างเปิ้น แต่ต้องอาศัยความเพียรพยายาม อาตมาภาพก็เหมือนกั๋นนะ มีแรงจูงใจ๋อย่างเอี้ย สมัยต๋อนเป๋นละอ่อนน้อยๆ เข้าวัดเข้าวานี่ต๋อน ป.4 กะ ก็นะ ยายเปิ้นก็ปาไปเนาะ ปาไปวัดไปวา เฮาก็ไปสังเกตผ่อเปิ้น ผ่อพระสงฆ์องค์เจ้า ผ่อหลวงป้อเจ้าอาวาสเปิ้นว่าอะหยังก็เฮียนปากเปิ้นไป ปิ๊กไปบ้านเนี่ย เซาะผ้าห่มสีเหลืองเนี่ยมาตุ้มก็มีนะ เออ ก็แปลกดีเหมือนกั๋น จ๋นตึงวันนี้ก็ได้เข้ามาบวชแต๊เหาะ เนี่ย เพราะมันมีแรงจูงใจ๋อยู่นะ เพราะได้คลุกคลีตวยนะ เมื่อวันพระวันศีลนะ เป๋นละอ่อนนี่ก็ไปวัดนะ เพราะว่าเปิ้นมีเวทีนะ หลวงป้อนะ พระครูอุดมศิริทัศน์เนี่ย หลวงป้อครูบาอาจ๋ารย์ เปิ้นมีเวทีจัดสวดมนต์เหรอ ปาศรัทธาสวดมนต์แปล ทีนี้เปิ้นก็ตั้งรางวัลเหรอ ปี๋ใหม่ ใผสวดมนต์แปลได้โดยบ่ผ่อหนังสือนี่นะ ตั้งแต่บทอะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้าเนี่ย เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เองเนี่ย อาตมาท่องได้ตั้งแต่เป๋นละอ่อนน้อยๆ นะ เออ อยู่ ป.5 ป.6 ก็ไปนะ สอบแข่งกับเปิ้น เนี่ยมันก็เกิดความนะ เกิดความอยากในสมัยนั้นเนี่ย มันเป๋นตัณหาอย่างนึ่ง แล้วเฮาก็อาศัยตัณหานะ ในก๋านขับเคลื่อนชีวิตของตั๋วเก่านะ หื้อมันไปสู่จุดหมายปลายทางได้ และก็ ณ สุดท้ายเนี่ยก็ต้องละนะ ละความอยากนั้นเพื่อสร้างกุศลคุณงามความดีต่อไปอย่างเนี้ยนะ อย่างนี้เป๋นต้นเนาะ หันสมัยเป๋นละอ่อน เมื่อเข้ามาบวช หันครูบาอาจ๋ารย์เปิ้นสอบได้มหาปริญญา ก็บ่ฮู้จักอะหยัง เปิ้นฮ้องว่ามหา มหา นะ มาบ้านมาจอง เปิ้นก็ฮ้องต้านมหา ต้านมหา เออ ก็ใค่เป๋นอย่างเปิ้น เนี่ย มันเกิดตัณหาละ ความอยากเป๋น เมื่ออยากเป๋นกับเปิ้น ก็ต้องไปเฮียนว่าวิธีก๋านหื้อได้เป๋นเนี่ย ต้องเยียะจาใด นะ ครูบาอาจ๋ารย์เปิ้นก็ว่าก็ท่องบาลี นะ เปิ้นก็เอาไวยากรณ์มาหื้อท่อง หื้อท่องแล้วก็ส่งไปเฮียนสำนักวัดพระพุทธบาทตากผ้า นะ โอ้ ไปเฮียนนี่ นะ เฮียนแต๊เฮียนว่าเหมือนกั๋นเนาะ นะ ปี๋แรกนี่บ่ได้ปิ๊กบ้านปิ๊กจองนะ เพราะสำนักนี่เปิ้นมีระเบียบไว้ว่านักเรียนใหม่ นะ ไปเฮียนแล้ว นะ ปี๋แรก เป๋นธรรมเนียมบ่หื้อปิ๊กบ้านอยู่ 1 ปี๋ สอบนักธรรมตรีก่อน แล้วก็สอบบาลี นะ ในปี๋เดียวนะ พอสอบปิดเทอมแล้วบ่ นะ เถิงได้ปิ๊กบ้าน เป๋นเณรน้อยเนาะ เออ ออกบ้านนี่ก็อายุ 15 เป๋นครั้งแรกในชีวิตนะ ก็เพราะมาบวชเณรไปอยู่วัดพระบาทตากผ้า ไห้นี่กะ ไห้หาบ้าน พอเฮามากึ๊ดจ๋นเถิงปัจจุบันนี่ เออ ก็ด้วยตี้ครูบาอาจ๋ารย์เปิ้น ปรารถนาดีหวังดีนะ จ๋นเฮามานะ มีวิชาความฮู้ เฮียนก็บ่เถิงกับได้ประโยค 9 อะนะ ก็หมอกประโยค 5 แต่ก็มีวิชาความฮู้ติดเนื้อติดตั๋วนะ มันก็เป๋นจุดเริ่มต้นเนาะ ของก๋านศึกษานะ หันเปิ้นเฮียนด็อกเตอร์ก็เกยเป๋นกับเปิ้นนะ ก็ศึกษาไปนะ อย่างเนี้ยนะ เฮาก็เอาความฮู้นะ มานะ มาศึกษา เมื่อมีวิชาความฮู้ เฮาก็ต้องเอาความฮู้เนี่ยไปจ๋ำแนกแจกจ่ายนะ เผื่อแผ่นะ ขยายหื้อกับศรัทธาญาติโยมตังหลายเนี่ยกะเนาะ ได้ฮู้ธรรมะอันใด เฮาก็บ่เก็บไว้คนเดียว ต๋ามกำบ่าเก่าตี้เปิ้นว่า อมไว้หาย คายออกอยู่นะ อมไว้หาย คายออกอยู่อย่างนี้ เฮาก็จะเอี้ยนะ ก็เอามาแนะนำนะ ตี้จริงแล้วเป๋นคนบ่ค่อยหุมอู้เต้าใดนะ ศรัทธาญาติโยมตังหลาย ด้วยสถานก๋ารณ์เปิ้นบังคับ เปิ้นบังคับนะ เออ เปิ้นว่า อันเป๋นตุ๊เจ้าพระเณรแล้วนี่ เปรียบเหมือนไก่ มันต้องขัน มันต้องขัน ถ้าไก่บ่ขันนี่ เป๋นไก่ตี้ใจ๊บ่ได้ พระสงฆ์องค์เณร เมื่อเข้ามาบวชเฮียนแล้ว มีวิชาความฮู้ตางด้านพระพุทธศาสนา ก็ต้องแสดงธรรมหื้อศรัทธาญาติโยมตังหลายนะ เป๋นก๋านตอบแทนข้าวน้ำป๋าอาหารตี้ศรัทธาเปิ้นมาส่งนะ อย่างนี้ แล้วก็เฮาก็ต้องนะ คายความอยากของตั๋วเก่าลงไปนะ ลงไปพ่องนะ อย่างนี้นะ เอาละ โอ้ อู้มาก็จะ 1 ชั่วโมงนะ ก็เปิดโอกาสหื้อศรัทธานะ ได้โทรเข้ามาพ่องนะ รายก๋านสิริธรรมกำเมือง ตี้ฟังอยู่นี่นะ พระครูสิริธรรมบัณฑิตก่ำลังอู้อยู่เนาะ โทรเข้ามาได้ละนะ 064 949 5999 นะ บางวันนี่บ่ได้ออกวิทยุ แต่มีศรัทธาโทรมา เออ เพราะเปิ้นเข้าใจ๋ว่าเบอร์ตี้จดเนี่ยมันง่าย แต่มันบ่ใจ้เป๋นเบอร์สถานีสักกำเนาะ ศรัทธาญาติโยมตังหลาย เป๋นเบอร์ส่วนตั๋วเนาะ เออ มันก็บ่ตอบโจทย์ศรัทธาสักกำอะ เวลาโทรมาเนี่ย นอกเวลา ใค่โทรหาอันองค์ตี้เปิ้นก่ำลังบรรยายอยู่ แต่ก็โทรผิดนะ ก็บอกเปิ้นไปอยู่เนาะ เจริญปอน นมัสก๋านเจ้า อ้อ ยายพรเนาะ สาธุ อ้อ อันนี้ฟังคลื่นวัดฝายหินเนาะ เจ้า ชัดเจนดี ชัดเจนจะดีเจ้า เจ้า จะเข้ามา เออ สาธุ สาธุ ดีละ จ้ะ เดี๋ยวฟังต่อปุ้นน่ะ จ๋นเถิงอัน 4 ทุ่มเนาะ เจ้า เออ สาธุเนาะ ขอบคุณ ขอบคุณ เจริญพร เจ้า สาธุ เจริญปอน ไหว้สาเจ้าต้านพระครู แม่หยัง แม่อ้อย วังวน วังเหนือ อ้าว เจ้า วังเหนือเนาะ สาธุ เจ้า หนาวละก้า เจ้า หนาวแล้วเจ้า เออ ดีละ ดีละ เมินละเนาะ แต่ต้านได้ยิน ได้ออกเนาะ เออ เมินละ บ่ได้ออก เมินไหนออกเตื้อ เจ้า เออ สาธุ สาธุ เจ้า ขอบคุณตี้ฟัง ขอบคุณเนาะ นะ เจ้า แม่อ้อย เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้าต้านพระครูเจ้า ว่า จากบ้านโฮ่งละปูนนั่นนะ เจ้า แม่สายทองเนาะ เออ จ๋ำได้เจ้า จ๋ำได้อยู่ สาธุ เจ้า เออ ชัดเจนนะ โอ้ย วันนี้ว่าวันนี้เข้าใจ๋ดีนะเจ้า โอ้ สาธุ ขอบคุณหลายๆ เจ้า อนุโมทนา อัน ขออนุญาตเจ้า เปิ้นว่าเก้าหมิ่น 10 หมิ่น อย่าได้หมิ่นประมาท เก้าขาด 10 บ่ขาด อย่าได้ขาดศีลขาดธรรม เก้าธรรม 10 ธรรม บ่เต้าทำบุญเนาะ เออ เก้าคุณ 10 คุณ เต้าคุณป้อคุณแม่ เก้าแผ่ 10 แผ่ บ่เต้าแผ่เมตตา เก้าหา 10 หา เต้าหาพระนิพพาน เก้าตาน 10 ตาน เต้าตานเจตนาศรัทธานะเจ้า สาธุเนาะ ใจ๋นะ สาธุ โอ้ เจ้า ข้องจองดี สาธุ สาธุ เจ้า เจริญปอน เจริญปอน กราบไหว้สาต้านพระครูเจ้า โอ้ อันนี้คนลำปางแล้วเนี่ย เจ้า แม่ศรีกุล ฟังอยู่ล่ะ เจ้า ขึ้นไหน วันนั้นแม่บ่ได้ไปไหน แม่หื้อแม่ทำนี้ หอมหื้อแม่เนาะ เออ สาธุ กฐินกา เจ้า อนุโมทนา สาธุ เจ้า อันนี้ฟังคลื่นอะหยัง ดารุณีกา ดารุณีเจ้า เออ สาธุ สาธุ ขอบคุณเน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ ขอบคุณ ขอบคุณ แม่ศรีกุล มันไปบ่ได้อะ มันหัวเข่า มันเจ็บแก่เนี่ย เออ ปันห่อมปันหายเน่อ เจ้า สาธุ วันก่อนอีแม่ก็ฝาก แม่คำมีน่ะ จ้า แม่นกะบางศิลป์ไปเน้นไอ้ อีแม่ก็ฝากแม่คำมีน่ะ เออ ดี สาธุ สาธุ ก็ได้บุญเนาะ ได้บุญเหมือนกั๋นเน่อ สาธุเน่อ เจ้า เจริญปอน สาธุ สาธุ เจ้า อนุโมทนา กำลังใจ๋เจ้า สาธุ เจริญปอน นมัสการครับ เออ เจริญปอน ครับ ป้อหยังก็บ่บอกจื้อสักเตื้อ เออ ยังปิดเป๋นความลับกั๋นเนาะ เออ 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 เป๋นหยัง ต้านเทศน์นี่ดีมากเลยครับเนาะ เออ สาธุ เลยครับเนาะ ขอบคุณมากเน่อ เดี๋ยว โอ้ ดี ดีครับเนาะ เออ เสียดายตี้อันกฐินบ่ได้ไปเนาะ ครับ คืออันถ้าอยู่ใก้วัดป่าหินนี่ผมไปเลยเนาะ ครับ เนาะ เป๋นหยัง เอาตี้สะดวกเน่อ ขอบคุณหลาย ครับ อนุโมทนา ครับ สาธุ เจริญปอน เจริญปอน สาเจ้า ท่านพระครูเจ้า แม่หยัง นิด เวียงป่าเป้าเจ้า จื้อแม่หยังก่อ แม่นิดเจ้า แม่นิด เวียงป่าเป้า ฟังคลื่นอะหยังจ๊ะ คลื่นดารุณีเจ้า ดารุณี เจ้า ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ แม่นิดเนาะ เจ้า สาธุ เข้าใจ๋ดี เป๋นก๋ำลังใจ๋นะเจ้า แล้วเปิ้นหื้อฟังจ๋นเถิงกี่ทุ่ม 4 ทุ่มเจ้า อ๋อ 4 ทุ่ม อั้นก็เดี๋ยวฟังกั๋นแหมรอบเนาะ เจ้า ขอบคุณ ขอบคุณ เจริญปอนเน่อ สาธุ สาธุ เจริญปอน เจริญปอน ไหว้สาครับพระครู เออ ป้อหยัง นี่ป้อหนานประเสริฐ บ้านนาแดงนะ อ๋อ นาน้อยเนาะ เออ เมืองน่าน ครับ ติดต๋ามรับฟังอยู่ตลอดครับ เออ วันตี้ 3 เนาะ สาธุ คลื่นหยังก็ป้อ คลื่นอันสเตียตาวิดีโอ นำไปรุ่นนี้เรียนสถานีนาน้อยนะครับ นาน้อยเน่อเนาะ สาธุเน่อ ขอบคุณ คนนะครับ หนาวแล้วก้านาน้อย ครับ หนาวฮ้อนๆ แล้วพระครูครับ โอ้ ดีละ ดีละ ตังเพศยังเปิดพัดลมอยู่นี่ ครับ กำลังใจ๋พระครูนะครับ ขอบคุณเน่อ ขอบคุณ ป้อประเสริฐ สาธุ สาธุ เจริญปอน เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน่อ แม่เรือนกา เจ้า แม่เรือนแสนก่อ วังเหนือ เออ ลำปางเจ้า จ๋ำเสียงได้ ฟัง ชัดเจนดีเน่อ เออ คลื่นหยังก็ตี้ฟังอยู่เนี่ย คลื่น 94 เจ้า อ๋อ 94 อันแม่ขจารย์กา แม่ขจารย์โมเดิร์นเจ้า เออ เจ้า สาธุ ขอบคุณเจ้าของเปิ้นเนาะ เจ้า เออ สาธุ สาธุ เจ้า ให้กำลังใจ๋เน่อ ขอบคุณมากแม่เรือน เจริญปอน อยู่ดีมีสุข เจ้า กราบไหว้สาเจ้า เออ เจริญปอน เจ้า ไหว้สา เออ แม่สมบูรณ์ เจ้า ฟังคลื่นดารุณีก้า เจ้า ฟังคลื่นดารุณี อ๋อ สาธุ เอาโหตี้ฟังตะเหมินแล้วว่า เออ เออ ดีละ ดีละ เออ แต่ก่อนเนี่ย สมัยมหาสมศักดิ์เปิ้น เจียงใหม่ ประมาณนั้นตั้งแต่เนาะ เออ แต่ก็ไปปักขึ้นเนี่ยค่ะ โอ้ ติดต๋ามมาตลอดเนาะ เจ้า เปิ้นอยู่เจียงใหม่ แต่ขนาดเปิ้นว่า เอ้ย แม่ จะได้ไปอยู่ลำปางอะนะ ไอ้ลำปางอะนะ สาธุ ตอนนั้นไปอยู่เจียงใหม่ เก้านั่นก็ ไปนี่นะเจ้า เก้านั่นก็เอาปลูกขึ้นแล้วเนอะ เหลียงทองอุไรอันนั้นน่ะ เจ้า ทองอุไร เป๋นก็แหละ เป๋นก่ะ พอดีอะ ถ้ามันบ่ขาดน้ำเนี่ยแต่แรก สาธุ สาธุ ขอบคุณเนอะ เจ้า เจริญพร อยู่ดีมีสุข เจ้า เจริญปอน นมัสการท่านครูเจ้า แม่หยังก็ แม่ก้องเกิดคำเจ้า ตี้ไหนก็แม่ อำเภองาวเจ้า อ๋อ อำเภองาวเนาะ ฟังคลื่นหยังแม่ คลื่นดารุณีเจ้า อ๋อ ดารุณี ชัดเจนดีเนาะ วันนี้คือช่วงนี้ค่ะ สาธุ สาธุ อันไทยทำ อันนี้ชัดเจนดี ชัดเจนดี ขอบคุณหลายเนอะ ได้ สาธุ เออ อยู่ดีมีสุข เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่หยัง แม่สุขแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ลำพูน เออ บ้าน ฟังคลื่นหยังแม่ ฟังคลื่น 98.75 วัดห้วยตองสัก วัดห้วยตองสัก เจ้า เจ้า ชัดเจนเน่อเจ้า ต้านพระครูเจ้า เออ ขอบคุณหลายเน่อ เจ้า ติดต๋ามอยู่เน่อเจ้า ต้านพระครูเจ้า เออ ขอบคุณนักๆ โอ้ อู้ม่วนแต๊ตัง เจ้า อันบ้านโฮ่งนี่นะ เจ้า เปิ้นอู้ม่วนเนาะ เจ้า สาธุ สาธุ อยู่ดีมีสุขเน่อ เจ้า เจริญปอน เจ้า สาธุนะ ต๋อนนี้ก็เวลา 3 ทุ่มเนาะ กำเดียวอันเบรกฟังอะหยังสักกำก่อนบ่เนาะ เดี๋ยวเฮาก็มาฟังกั๋นต่อ นำเสนอ มีอันอะหยังก่อ ขออนุญาตฮับสายแหมกำ เจริญปอน เจ้า กราบนมัสก๋านต้านครูเจ้า แม่หยัง แม่ไลป่างิ้วเจ้า แม่ไลป่างิ้ว ตี้ไหน เวียงป่าเป้ากา เวียงป่าเป้าเจ้า 94 เน่อ แม่ขจารย์ อ๋อ แม่ขจารย์เรดิโอ ชัดเจนดี เจ้า ชัดเจนดีเนาะ ขอบคุณเน่อ ครับ ครับ ฟังกั๋นหลายเนาะ สาธุ ฟังกั๋นจั้นได้ ผมจั่งโทรเนาะ เออ จั่งโทรเนาะ เออ ดีละ ก็เนี่ย ถ้าเปิ้นอันได้ยินแม่โทรมาก่อนเนี่ย เดี๋ยวจะโทรตวยกั๋นมาเนาะ เจ้า เจ้า ขอบคุณหลาย เป๋นก๋ำลังใจ๋เจ้า สาธุ เจ้า สาธุ ขอบคุณเน่อ เจริญปอน เจริญปอน ไหว้สาเจ้าต้านพระครู แม่หยังก่อ แม่ฟังอยู่เน่อ แม่สมศรี บ้านโป่งหนอง เวียงป่าเป้าเจ้า อ๋อ แม่สมศรี เวียงป่าเป้าเนาะ เจ้า คลื่นอะหยัง แม่ขจารย์ คลื่นดารุณี ดารุณี เจ้า เออ เจ้า สาธุ ก๋ำลังใจ๋ต้านพระครูนะเจ้า เออ ขอบคุณเน่อแม่เน่อ เจ้า อยู่ดีมีสุข ไหว้สาเจ้า อยู่ดีมีสุข เจริญปอน เจ้า อ้าว กำเดียวก็จะอู้ต่อ แต่ก็เดี๋ยวแหมสักกำก่อนเนาะ เดี๋ยวคั่นรายก๋านเหียกำ เดี๋ยวขอย่างกิ๋นน้ำ นำเสนอซอล่องน่านเนาะ เรื่องพระพุทธเจ้านะ โดยแม่ครูลำดวนนะ สุวรรณภูคำนะ แล้วก็กู่ท่องอ้ายหยังก่อเนี่ย จ๋ำจื้อบ่ได้เหมือนกั๋น ขอสุมาอภัยนะ เดี๋ยวก็มาปะกั๋นต่อเนาะ ฟังซอกั๋นคั่นรายก๋านสักกำนึ่งเนาะ ตี้หมอดเศร้า จะยกมือไหว้ขันแก้วตังสาม พระพุทธ พระธรรม พระสงฆ์องค์เจ้า ยาวหน้าเอาโมขึ้นมาเป๋นเก๊า ขอเปิ้งคุณเจ้าศรีรัตนตรัย บัด จันทร์ป้อกงใสใหม่ ตั้งอกตั้งใจ๋ว่ามาซอฮับต้อน บ่ดีเคียดดีงอนใส่อ้ายปี้น้อย ยกมือไหว้ขันแก้วตังสาม พระพุทธ พระธรรม พระสังฆาเจ้า ป้อแม่เอาอาผู้ตี้เป๋นเก๊า ตี้ได้มาเข้าร่วมสามัคคี ว่าใจ๋จอบจ๊างใหญ่กว้างดีตี๋ แม่เหมยธานีได้มานั่งเล่นกุ้งกว้างห่าง เห็นบ่หนีฝ่ายฮู้ วันนี้แช่มจันทร์กับแม่โครำดวน จีขายอมพวงอย่าซอฮับซอต้อน กั๋นมันผิดมันลำ ขอสุมาปี้น้อง นั่งซอนั่งซองรอฟัง อย่าได้เป๋นเวร ขออย่าได้เป๋นกรรม มาน้องมาต๋ามตั๋วได้น้องลา อย่าขอสุมอกสุมมานานาปี้น้อง ก่อนเฮาจะนึกกึ๊ดเถิงอาจ๋ารย์ 10 นิ้วยอหวานสันมือน้อมเกล้า ขอปิดสะหนูท่านผู้เป๋นเก๊า ขอเจิญมาเข้าจิตใจ๋ในคง กำซอกำจ้อยบ่ได้ไหลลง เก็บกำประสงค์อารมณ์ถูกต้อง ลายลักษณ์อักษรเป๋นก้อนเข้าใจ๋ คนเฮาเกิดมานี่ยังร่วมโลก มีตุ๊กข์มีสุขนี่ก็เหมือนกั๋น สังขารธรรมบ่มีเตี้ยงมั่น บ่าแหนมจะมีแผ่วมาแผ่วจ๊าง ต๋ายแล้วก็เอาขว้าง บ่ได้เอาหยังไปตวย เถิงว่าปี้น้องเปิ้นจะถูกหวย จะร่ำจะรวยเอาไปตวยบ่ได้ สังขารตังหลายตึงบ่มั่นเตี้ยงแต๊ คนเฮามนุษย์เวียนเกิดเวียนต๋าย สังขารตังหลายบ่นิ่มบ่มั่น ลำดับลำดาไปหลายเลิบจั้น บ่ตกสาลางแหนงใน ยามเมื่อวันนี้บ่หนีไปไหน จะมานั่งขายนั่งหาอ่อน ป่าคุ้มเครืออ่อนเป๋นตี้นอนแม่ คนเฮาเกิดมามันบ่ใจ้เหมือนกั๋น มีขาวมีดำ มีผอมมีตุ้ย เติงหญิงเติงจาย สูนกั๋นลุยลุย พ่องก็เป๋นป้ออุ๊ยยังบ่มีเมีย มันดังแช่มจันทร์เจ้าป้อฝ้ายหลงเปีย บ่มีลูกมีเมีย กิ๋นซอฮับจ้าง ซอตึงวันอินคอเหมือนหากไม้ คนเฮามนุษย์อยู่เกิดเจ็บต๋าย อย่าบันละยายเออนายท่านเจ้า ลางพ่องก็แก่ ลางพ่องก็เฒ่า พ่องเขียวลับบ่เว้า หัวเข่าปอคอน ผมตี้สีดำแถมน้อยขาวก่อน หัวสันงอนงอน ต๋าอย่าขุ่นคัวตั๋ว เนื้อหนังปกตั๋ว มันอย่ายานย่อน พระพุทธองค์เปิ้นยังหนีออกบวช อย่าได้ทรงผนวชจับกิเลสตัณหา มันก็จวนสายต๋าในฉันนากู้เฝ้า ว่าไปแอ่วนอกเมืองตกไปนั้นเล่า ตั๋วกู้เฝ้าอย่าก้อยบันดา ยาย ไปหันคนเกิดคนแก่คนต๋าย นายเหยนายตึงบ่นิ่มเตี้ยงมั่น ปี้อย่าแก้ไขก๋านในวันนี้แล้ว หันเตวทูตมาสี่สถาน คนเฮาตึงว่าเอาแน่บ่ได้ ตั้งแต่กำเนิดเกิดจากแม่ไท้ น้อยแล้วก็ใหญ่ ใหญ่แล้วก็ชรา ว่าสูไหวแก่ก็เมื่อยแข้งเมื่อยขา ร่างก๋ายก๋ายาก็มาดูเฒ่า สังขารคนเฮาย่อมเป๋นไปแบบนี้ อย่าเอาหยังแน่เป๋นอนัตตา คนเฮาเกิดมาเกิดแล้วนาเศร้า ลุกอ้อยนั่งอ้อยเดินตวยไม้เต๊า เขี้ยวก็จะเว้าหัวเข่ายังคอน ลำดับลำดาบ่ได้เหงาหมอง หัวใจ๋เจ้ามอนได้มานั่งนี่ แม่เหมยธานีอยากหื้อไปเจ้าเจ้า สังขารตังหลายล้วนเป๋นอนิจจา บ่มีใผนาจักหลีกป๊นได้ พยาธิโรคามันก็มาอยู่ใก้ เหมือนมีอันใจ้นะเฮยะเออธรรม จากฤดูร้อนเข้าฤดูหนาว เฒ่าแก่ลงเอาบ่ป๊นบ่ข้าม ใจ๋จะจ๋ำต๋ามกั๋นพร่ำพร้อม จากฤดูหนาวเข้าฤดูฮ้อน ก็ดูอิดนอนเหนื่อยหย่อนไข้ไหล ฤดูเปลี่ยนไปทุกคนแห้งห้อง กิ๋นส้มไปหลายบ่สบายต๊อง นอนโคตรลองงองปิ้นไปปิ้นมา พยาธิตาปาดมีนักมีหลาย เป๋นหาเป๋นในโรคไตลำไส้ กั๋นเฮาบ่ต๋ายมันตึงบ่ยาก ว่าอนิจจังวัตตะสังขารา คนเฮาเกิดมาบ่ใจ้มีหยังแน่ เกิดแล้วก็แก่ แก่แล้วก็เจ็บ ว่าเจ็บแล้วก็ต๋าย ละวุ่นละวายลงอาณาปา บางคนต๋ายแล้ว ลางคนต๋ายจ๊า ต๋ายถูกเขาฆ่า ว่าเขาฟันเขาแตง วันเกิดแต๊ตึงบ่แน่วันต๋าย จะไปวันใดยังบ่ฮู้ตี้แจ้ง มาเจ๊ามาแลงยังบ่ได้บ่ฮู้ ไหว้รถเข้าวังโดยใจ๋หม่นหมอง นั่งเกิดนอนกองโดยความโศกเศร้า ก็มาสงสารมนุษย์นี่เล่า มนุษย์โศกเศร้าทุกข์เรื่องหลายอัน กันว่าเฮาได้ตันอรหันต์ ได้ข้ามสงสารนิพพานเจ้าข้า จะจ้วยฮักษาป๊นตุ๊กข์พร่ำ พระนางพิมพาชยามิ่งขวัญ ก็มาปวดครรภ์ประสูติลูกน้อย หลับหูหลับต๋าหน้าหมองซ้อยลอย ส่งเสียงอ่อยอ่อยฮ้องหาพระราชา พระองค์ทรงยศกพจน์เข้าไปหา ปอบขวัญภรรยายังสายกู้เฝ้า ส่วนใจ๋ก็เหงามาหมองต่ำก้อย องค์พระฟังเสียงสำเนียงคนเผลอ เสียงฮ้องละเมอแล้วดังอ่อย มาไหว้ผ่อละหนมาดูดนมแม่ อะแลอะแลแล้วเผลอหลับไป ท่านได้มนุษย์นะมนุษย์สงสาร หน้าต๋าหวานหวานเหมือนนึ่งกิ๋นได้ เมื่อเผลอหลับไปละน้ำลายก็ย้อย นั่งคิดนอนคิดว่าชีวิตคืนคม บ่ได้บรรทมมาเลยพระยอดซอย ส่วนนางสนมมาคิงกุมมาล่างน้อย ก็ปงปั่นหอยย้ายลง นางรำนางร้องนอนกองทับถม มาละยังผมมายุงอยู่สองข้าง นอนอืดเอื้อข้างน้ำลายก็ย้อย เวลา 5 ทุ่มเถิงยามตี 2 ท่านบ่ได้มองตัดสินใจ๋ได้ จะได้อำลาเมียแป๋งลูกไข่ เข้าสู่ป่าไม้นั่งภาวนา ไหร่ เลยตัดสินใจ๋ภายในเสียงธรรม ลูกฮักเมียแป๋งบ่อดอยากกั๋น อยู่กับป้อจันทร์ปิตาสุโธ กั๋นบ่ได้บวชยังบ่ป๊นสงสาร เหมือนกับสังขารคนถูกลำสู่ อยากขอเป๋นพุทโธสั่งสอนโลกไว้ กั๋นบ่ได้บวชก็บ่ได้เป๋นก๋าน มนุษย์ทุกวันมืดดำก่ำเศร้า บ่ฮู้จักกองศีลธรรมพระเจ้า โลกจักโศกเศร้าเพราะไร้ศีลธรรม ขอลาก่อนแล้วนางแก้วปี้เหย เกยได้เสวยอยู่กิ๋นร่วมสร้าง กั๋นเปิ้นหนตางยังสวรรค์จั๊นฟ้า พระอินทร์อยู่ฟ้าสอดต๋าแลเหลียวว่า เออ เหลียวเหลียวเต๊อะหนอต้านเจ้า ถ้าขอบฟ้าแดงจะแจ้งลุงเจ้า พระพุทธต้านเจ้าว่าจักบ่ได้ไป เอ็นดูมนุษย์และสัตว์ตังหลาย จะตกอบายเพราะกรรมบาปกา จะจ้วยเมตต๋าไปยังโลกไว้ สหาพระเครื่องบ่ได้ดังสุม ดอกกิกตาพรหมว่าได้แล้วพา พอได้ยินเสียงสำเนียงของข้า ผู้เก่าชนะแล้วมาเร็วไว ส่วนเต้าตังสี่ว่ายังคาใจ๋ เปิดประตู๋ใจ๋แง้นไว้ลงหั้น จะแก้ไขปัญหาในวันนี้ พวกนายชนะว่า เออ ลุกมาหา ออกจากคาวาเอามาดา พระพุทธองค์ได้กล่าวแถมคำว่า เออ รีบย่างออกจากวังไป ทีแรกชนะก็คนคนหันหัน ก็เลยคว้าหางม้าอยู่ว่าหั้น เหาะเหินเดินบนข้ามดงป่าไม้ ส่วนดาวพระกายฉายแสงต้องก๋าน ว่าส่องหนตางเหาะเหินเมฆฟ้า มีเต้าตังสี่ละมาตุ้มตี๋นม้า นางลำนางฟ้าเป่าสีซอ ปันเข้าตอกไม้ยังมาถวาย วันเจ้าตังหลายได้ไหลมาปอกาเกียมแต่หนอยังพระหนอไทย เหาะเหินเดินตางอยู่ก๋างวิหาร เถิงอาโนมาแล้วยังตากว้าง ท่านก็ลงมาตกแต่งดาสร้าง ได้อธิษฐานตัดเอาโบลี พระอินทร์เจ้าฟ้ามาเป๋นสักขี ขอปารมีรับผมท่านนี้ จุลามณีบรรจุหล่อไว้ พระอินทร์ถวายบาตรแล้วรับเมาผม ว่าส่วนพระองค์ยังมานั่งท่า สำเร็จเสร็จสมมาลมบ่จา พระอินทร์รอท่ายังเป๋นละขบวน ในเวลานี้บ่มีหยังควร ก็สมเปิงควร บ่ใจ้ของน้อย แม่สีดำมอยละมาจาเข้าไว้ เมื่อบวชเสร็จแล้วไปยังเสาะหาเรียนเอา เอาละ ขอหยุดชั่วคราวไว้ก่อนเนาะ กับซอล่องน่านเรื่องพระพุทธเจ้า โดยแม่ครูลำดวน ความยาวนี่ก็ประมาณ 30 กว่านาทีนะ คันว่าจะเปิดหื้อจบนี่ก็บ่ได้อู้กั๋นละนะ ก็ตะกี้นั้นก็ได้อู้จ๋าค้างไว้นะ เกี่ยวกับเรื่องตัณหาคือความอยากเนาะ ตัณหาคือความอยาก ความอยากมี อยากเป๋น อยากได้ ถ้าว่าแล้วนี่มันก็เป๋นตัณหาแบบในตางฝ่ายอกุศล แต่มันก็อยู่กับโลกนะ มันอยู่กับโลกกับเฮา เพราะฉะนั้นมันเป๋นสิ่งตี้หลีกเลี่ยงบ่ได้นะ เพราะมนุษย์เฮาเนี่ย ตราบใดบ่บรรลุพระนิพพาน เฮาก็ยังมีตัณหาคือความอยากกั๋นอยู่ เพราะฉะนั้นในเมื่อเฮายังมีความอยากกั๋นอยู่นะ มีความอยาก มีอยากเป๋น อยากได้ เฮาก็ต้องอยู่กู้กับมัน ก็ต้องควบคุมกั๋นไปนะ ควบคุมกั๋นไป แต่เฮาบ่อยู่เป๋นทาสนะ ของตัณหา เฮาต้องอยู่เหนือตัณหาหื้อได้นะ ใจ๊หื้อมันเป๋นประโยชน์นะ ใจ๊หื้อมันเป๋นประโยชน์ มันก็จะนำปาชีวิตของเฮานั้นหื้อนะ บรรลุเป้าหมายปลายทางได้เหมือนกั๋นนะ แล้วสุดท้ายเฮาก็ต้องหมาย ต้องคายตัณหานั้น ความอยากนั้นออกไปได้ พระพุทธเจ้าเปิ้นก็เปรียบเทียบนะ ไว้ว่า ตัณหานี่ก็เปรียบเสมือนนะ แปนะ เปรียบเสมือนแป เปรียบเสมือนเรือ เวลาเฮาจะข้ามฝั่ง ข้ามฟาก มันก็ต้องอาศัยเฮือเนาะ เฮาจะข้ามฝั่งนึ่งไปฝั่งนึ่ง เฮาต้องอาศัยแปหรือเฮือขี่นะ อยู่บน เฮาต้องขี่อยู่บนมันไป แล้วก็นะ หื้อมันนำเฮาไปสู่แหมฝั่งได้ อันนี้ฉันใด ตัณหานี่มันเป๋นธรรมะนะ อย่างนึ่งนะ เปิ้นฮ้องว่าธรรมะฝ่ายอกุศล เฮาก็ต้องอาศัยมันนะ ธรรมะหลายๆ ข้อ หลายๆ สิ่งนะ มันบ่ใจ้แค่ความอยากนะ ตัณหาอย่างเดียว เฮาก็ต้องอาศัยธรรมะนะ ตราบใดตี้เฮายังบ่บรรลุพระนิพพาน เฮาก็ยังต้องอาศัยธรรมะ ทั้งฝ่ายกุศลอกุศล ในชีวิตประจ๋ำวันตี้เฮาปบปะ เฮาก็ต้องอยู่กู้เฮียนฮู้มันไปปฏิบัตินะ โดยก๋านเจริญธรรมะฝ่ายกุศลนะ ข่มฝ่ายอกุศลลงได้นะ ข่มนะ บังคับบ่หื้อมันนะ อยู่เหนืออำนาจนะ อำนาจจิตของเฮา แล้ว ณ วันนึ่งนะ เฮาสามารถนะ ละกิเลสตัณหาได้นะ บรรลุเถิงพระนิพพานได้ ก็ต้องทิ้งหมดนะ ธรรมะทั้งสองอย่าง บ่ว่าจะเป๋นธรรมะฝ่ายกุศลฝ่ายดีก็ต๋าม อกุศลฝ่ายชั่วก็ต๋าม ก็ละทิ้งมันไป ปล่อยวาง ปลดปล่อยมันไป แล้วก็ขึ้นสู่ฝั่ง ก็คือบรรลุพระนิพพาน สุดท้ายแล้วก็คือมันบ่ยึดติด บ่ยึดถืออะหยังไปเลยนะ อันนี้ก็คือเป๋นก๋านอุปมาอุปไมยของพระพุทธเจ้าตี้เปิ้นได้แนะนำนะ แนะนำไว้ ศรัทธาต้านตังหลาย คนเฮาต้านตังหลายก็ผ่านจากวัยเป๋นหนุ่มเป๋นสาวกั๋นนะ วัยเฮียน วัยศึกษากั๋นหมด เฮาก็ในสมัยนั้นเฮาก็ตั้งอกตั้งใจ๋ฮ่ำเฮียนเขียนอ่าน เพื่ออะหยัง หื้อได้วิชาความฮู้ เพื่อตี้เฮาอยากจะนะ เอาไปประกอบทำมาหาเลี้ยงชีพ หื้อมันได้ค่าตอบแทน หื้อมันได้เงินเดือนนะ หื้อได้เงินนะ ทองมหาศาลนะ เป๋นเศรษฐีก็ได้นะ อยากมี อยากเป๋น อยากใค่ได้ อยากขนาดอันนั้นอันนี้นะ สุดท้ายแล้วเมื่อเฮาได้นะ ต๋ามตี้เฮาได้ตั้งอกตั้งใจ๋ไว้ มีร่ำรวยเงินทองนะ เป๋นเศรษฐีมหาเศรษฐี ก็ประสบความสำเร็จในชีวิต สุดท้ายเฮาก็ต้องละความอยากนะ ในทรัพย์นั้นนะ มีแล้วจะไปยึดก็บ่ได้เนาะ เฮาก็ต้องนะ ละความอยากนั้นโดยวิธีก๋านแจกจ่ายนะ แจกจ่ายทำบุญสุนตาน ต๋ามหลักตี้พระพุทธเจ้าพระองค์ได้ตรัสนะ เถิงคฤหัสถ์ศรัทธาญาติโยมว่าต้องทำหน้าตี้สี่อย่างนะ ศรัทธาญาติโยมตังหลายต้องทำหน้าตี้สี่อย่าง คือมันครบ นึ่ง เปิ้นว่าทำมาหาเลี้ยงชีพโดยความสุจริต โดยชอบธรรมนะ หมายความว่าบ่เบียดเบียนนะ บ่เบียดเบียนตั๋วเก่า บ่เบียดเบียนนะ สัตว์ตังหลายนะ มีศีลเป๋นปกติ บ่โหดร้าย บ่มือไว บ่ใจ๋เร็ว บ่อู้ปด บ่หมดสติ ท ทำมาหาเลี้ยงชีพด้วยความสุจริต มีศีลมีธรรมนะ ด้วยอำนาจของความอยากนะ เถิงแม้ว่ามีความอยาก แต่เฮาก็เอาศีลเนี่ยแหละนะ ศีลห้าเข้าไปก๋ำกับ บ่หื้อมันเกิดเลยเนาะ มันก็เป๋นตัณหาอย่างนึ่ง แต่เฮาใจ๊ตัณหาหื้อเป๋นประโยชน์ ข้อตี้สองก็คือ เลี้ยงตั๋วเก่าหื้อมีความสุข เลี้ยงตั๋วเก่าหื้อมีความสุข เมื่อได้ทรัพย์หามาแล้ว ก็ต้องจับจ่ายเลี้ยงตั๋วเก่านะ เลี้ยงครอบครัวนะ เลี้ยงป้อเลี้ยงแม่นะ ถ้าบ่กิ๋นบ่ใจ๊ บ่บริโภคนะ ทรัพย์ตี้หามาได้ มันก็บ่เป๋นประโยชน์นะ ต่อตั๋วเก่า บางคนทำมาหาเลี้ยงได้ก็ โอ้ เสียดาย จะกิ๋นจะใจ๊แต่ละอันก็จิก็หน้าขาง กว่ามันหมดนะ มันก็ต้องทำมาหาเลี้ยงชีพมาได้ มันก็ต้องเลี้ยงตั๋วเก่าหื้อมีความสุขเนาะ บ่ดีไปทรมานตั๋วเก่า เวลาทำก๋านทำงานก็ต้องนึกเถิงสุขภาพตั๋วเก่าตวยนะ ทำงานหามรุ่งหามค่ำนะ โดยตี้บ่คำนึงเถิงสุขภาพตั๋วเก่านี่มันก็บ่คุ้มเหมือนกั๋นเนาะ พ่องจะทำก๋านทำงาน แต่ว่าพอได้สตางค์มา เออ เจ็บไข้ได้ป่วย ก็ต้องมาฮักษาตั๋วเก่า เงินตี้ได้มาก็มาฮักษาตั๋วเก่า ก็บ่คุ้มนะ เพราะฉะนั้นก็ต้องหื้อมันปอดีปอดีเนาะ อันตี้สาม แจกจ่ายทำบุญเนาะ แจกจ่ายทำบุญ เฮาได้นะ ทำมาหาเลี้ยงชีพได้ทรัพย์นะ ได้ทรัพย์ได้สิ่งของ ได้เข้าของเงินทองมาแล้วนะ เลี้ยงญาติมิตรป้อแม่นะ ตอบแทนบุญคุณผู้มีพระคุณ และตี้สำคัญก็คือทำบุญไว้ในพระพุทธศาสนาเอาไว้พ่องเนาะ เพื่อเป๋นประโยชน์ในปัจจุบันชาติ เพื่อเป๋นก๋านเติมตุ้มนะ อุดหนุนเกื้อกูลแบ่งปั๋นเนี่ยนะ มันก็ส่งผลในปัจจุบันนี้ได้ ยกตั๋วอย่างเช่น ศรัทธาญาติโยมตังหลาย เฮามีข้าวมีของ มีสิ่งของอันใดตี้มันนะ นักมันเหลือ เฮาก็แบ่งปั๋นหื้อเปื้อนบ้านเปื้อนจอง มีข้าวป๋าอาหารกับกิ๋นลำๆ ของดีๆ เฮาก็แบ่งหยิบยื่นหื้อกั๋นนะ เมื่อเปิ้นได้หันน้ำใจ๋ไมตรีอันดีงามของเฮา เปิ้นมีเปิ้นก็แบ่งปั๋นเฮานี่ มันบ่ต้องไปรอผ่อจาติหน้าก็ได้นะ ก๋านตี้เฮาทำอย่างนี้เนี่ย ถือว่าเป๋นก๋านเฮาแสดงออกซึ่งความละมัจฉริยะ ก็คือความตระหนี่ถี่เหนียวของตั๋วเก่านะ ลดละตัณหานะ ความอยาก ความหันแก่ตั๋วของเฮาได้ เมื่อเฮาหาทรัพย์สินเงินทองมาได้นะ ด้วยความอยากนั่นแหละ เมื่อเฮาได้มาแล้ว เฮาก็ต้องละความอยากนั่นนะ บ่ดียึดถือเกินไปเนาะ แจกจ่ายนะ เลี้ยงคนรอบข้างนะ หื้อเปิ้นมีความสุข เฮามีความสุข เปิ้นมีความสุข หรือทำบุญสุนตานเอาไว้ในภายภาคหน้า ไว้ในบวรพระพุทธศาสนา หรือทำบุญสุนตานเป๋นสาธารณประโยชน์ บ่ว่าจะเป๋นวัดวาอารามตี้เป๋นส่วนกลาง ทำบุญกับโรงพยาบาล กับคนป่วยคนไข้ หรือเปิ้นระดมทุนซื้อเครื่องมืออุปกรณ์ก๋านแพทย์นะ เฮาก็นะ ร่วมกับเปิ้นนะ ก็ผาถนาเอาว่า เออ จะได้เจ็บไข้ได้ป่วยเนาะ จะไปมีโรคภัยไข้เจ็บ หรือเฮานะ ต๋อนเป๋นละอ่อน เฮาบ่มีโอกาสในก๋านฮ่ำก๋านเฮียน หื้อมันได้จบก๋านศึกษาสูงๆ แต่เฮาก็สามารถสนับสนุนได้นะว่า เออ มันเป๋นหยังเฮาเฮียนจบบ่สูง แต่เฮาก็สามารถส่งเสริมนะ หื้อทุนก๋านศึกษานะ ร่วมนะ บริจาคกับโรงเรียนก็ได้ สาธารณประโยชน์ก็ได้นะ หื้อมันเหมือนกับเฮาจ้วยกั๋นสร้างบ่อน้ำนะ หรือน้ำบ่อ ก็มันก็เป๋นประโยชน์เนาะ อยู่ก๋างบ้านก๋างจอง ก็เป๋นประโยชน์ต่อชุมชนสังคม ใผใค่มาตักกิ๋นตักใจ๊ตักอาบก็ได้ นี่ หื้อตั้งนะ ความปรารถนาดีนะ ความมีก๋านเสียสละเหมือนกับเฮาแป๋งน้ำบ่อไว้ก๋างหมู่บ้านอย่างนี้นะ ก็เกิดประโยชน์ ได้ตึงเปิ้นตึงตั๋วนะ อย่างนี้ก็ได้บุญกุศล ส่วนข้อตี้สี่นะ ข้อตี้สี่ตี้คฤหัสถ์ญาติโยมควรทำไว้ ก็คือเป๋นนายของทรัพย์สินนะ มีนิสรณปัญญา ก็แปลว่ามีปัญญาเป๋นเครื่องปล่อยวางนะ บ่ยึดติดนะ เมื่อเฮาได้ทรัพย์มาแล้วนะ วันนึ่งเฮาจกจ่ายไป เฮาก็บ่ต้องไปเสียดายนะ บ่เกิดความยึดติดในทรัพย์สินนะ เฮาต้องเป๋นนายของทรัพย์ บ่ใจ้เป๋นทาสนะ ของทรัพย์สินนะ บ่ใจ้เป๋นคนตี้ โอ้ หวงห่วงนะ สมบัตินะ แม้จะล่วงลับดับขันธ์ไป บางพ่องนี่ โอ้ ขาง จิขาง เอาไปฝังดินไว้พ่อง ไปซ่อนไว้พ่อง บางเตื้อลูกหลานก็บ่ฮู้เนาะ เมื่อบ่ฮู้แล้วก็ โอ้ ก็เสียดายเนาะ เอาไปฝังไว้ใต้ดิน บ่ได้เกิดประโยชน์อันใดเนาะ ก็ต้องฮู้จักปล่อยวางนะ มอบนะ เป๋นมรดกตกทอด ไฮ่นาป่าต้างตังหลาย มอบเป๋นมรดกตกทอด หื้อรุ่นลูกรุ่นหลานต่อไปนะ อย่างในสมัยนะ พระพุทธเจ้าก็มีเศรษฐีตี้จื้อว่าอนาถปิณฑิกะเศรษฐีเนาะ อนาถปิณฑิกะเศรษฐี คือเป๋นเศรษฐีตี้มีทรัพย์มีสินนัก แป๋งวัดนะ เป๋นเจ้าภาพแป๋งวัดได้ตึงวัดเลยนะ หั้นวัดเชตวันเนาะ เปิ้นก็เป๋นเจ้าภาพสร้างถวายตาน แล้วก็แจกจ่ายทำบุญสุนตานหื้อคนยากคนจ๋น จึงได้จื้อว่าอนาถปิณฑิกะ อนาถปิณฑิกะแปลว่าเศรษฐีผู้นะ แจกก้อนข้าวหื้อคนตุ๊กข์คนยากนะ คือรวยแล้วก็จ้วยคนอื่นนะ ถือว่าเป๋นเศรษฐีผู้ประเสริฐนะ อย่างนี้ พอสมัยต่อมานะ เมื่ออดีตกาลไป 2,000 นะ กว่าปี๋มาแล้ว ก็มีพระเจ้าองค์นึ่ง จื้อว่าพระเจ้าอโศกมหาราช พระเจ้าอโศกมหาราชนี่ เมื่อแรกนี่ก็เป๋นคนมีตัณหา เป๋นพระราชาตี้มีตัณหาคือความอยากนะ ความอยากเป๋นพระเจ้าจักรพรรดินะ อยากใหญ่ในอำนาจนะ ก็ไปตี๋เมืองต่างๆ นะ ตี๋เมืองต่างๆ ฆ่าคนนับนะ เป๋นบ่ฮู้กี่ร้อยกี่ปันกี่ล้านคน เลยได้สมญานามว่าจันดาโศกนะ พระเจ้าจันดาโศกก็แปลว่าพระเจ้าอโศกผู้โหดร้าย เพราะแต่ก่อนนี่เปิ้นบ่ได้ฟังเตสน์ฟังธรรม บ่ได้นับถือพระพุทธศาสนา เมาแต่นะ แย่งชิงอำนาจนะ จากเมืองต่างๆ มาเป๋นของตนนะ เข้าทำนองตี้ว่านะ แย่งอาหารกั๋นกิ๋น แย่งถิ่นกั๋นอยู่ แย่งกู้กั๋นพิศวาส แย่งอำนาจกั๋นเป๋นใหญ่อย่างนี้นะ ไปไล่ทำสงครามนะ กับเมืองต่างๆ นะ คนก็ปากั๋นล้มต๋ายนะ เป๋นอันนัก เพราะความตี้เปิ้นนะ แสวงหาอำนาจนะ ต่อมาพระเจ้าอโศกมหาราชนี่ ก็ได้มีโอกาสฟังธรรมนะ จากสามเณรนิโครธ ซึ่งก็เป๋นหลานของเปิ้นนั่นแหละ ไปบวชเป๋นสามเณรปฏิบัตินะ แล้วก็ฟังนะ ได้มีโอกาสฟังเตสน์ฟังธรรมจากสามเณร ได้ดวงต๋าหันธรรมนั่นนะ เกิดความเลื่อมใสในพระพุทธศาสนา ตั้งแต่หั้นมาก็เลยเลิกทำสงครามเลย กลับมาอุปถัมภ์บำรุงพระพุทธศาสนา สร้างสาธารณประโยชน์นะ หื้อกับจาวบ้านจาวจอง หื้อจาวจองจาวบ้านมีความอยู่ดีมีสุข สร้างโรงทาน สร้างโรงพยาบาลนะ ต่างๆ ฮักษาสัตว์ ฮักษาคน สร้างวัด 84,000 แห่งอะ เพื่อเป๋นก๋านลบล้างนะ บาปอกุศลตังหลายตี้เปิ้นได้นะ ถือความอยากก็คือตัณหา มีอำนาจบาตรใหญ่สมัยนั้นนะ เปิ้นก็นะ ทำบุญนะ ทำคุณบูชาโทษ และได้จัดสังคายนาธรรมครั้งตี้สาม นะ แบ่งพระสงฆ์ไปประกาศศาสนาเก้าสาย ซึ่งประเทศไทยเฮานี่ก็ได้ฮับอานิสงส์นะ จากความศรัทธาเลื่อมใสในพระพุทธศาสนาของพระเจ้าอโศกมหาราช ก็ส่งพระสงฆ์องค์เจ้ามาสายนึ่งนะ ส่งพระสงฆ์มาสองรูป พระโสณะกับพระอุตตระเนาะ มาเผยแผ่ตังสุวรรณภูมินะ ก็ประกอบด้วยประเทศนะ ไทย พม่านะ ลาว หยังต่างๆ ตี้อยู่นะ เขตสุวรรณภูมิเฮานี่นะ และก็เข้ามาจังหวัดแรกก็คือนครปฐมนะ แล้วสร้างพระปฐมเจดีย์เนี่ย ถือว่าเป๋นพระเจดีย์องค์แรกนะ ของนะ เมืองไทยเฮานี่ เนี่ย ด้วยเหตุนี้แหละ พระเจ้าอโศกมหาราชนะ ต๋อนตี้ไปแย่งชิงอำนาจฆ่าคนล้มต๋าย ได้จื้อว่าจันดาโศกนะ พระเจ้าจันดาโศก คือพระเจ้าอโศกผู้โหดร้าย แต่พอมานับถือพระพุทธศาสนานะ มาบำรุงพระพุทธศาสนา มาทำสร้างสิ่งสาธารณประโยชน์ ก็เลยได้นะ ฉายานามใหม่ว่าพระเจ้าธรรมาโศกราชนะ พระเจ้าธรรมาโศกราช แปลว่าพระเจ้าอโศกผู้มีธรรมะนะ เพราะเปิ้นเปลี่ยนจากก๋านเอาชนะคนด้วยสงครามมาเป๋น อยู่ใน มาเป๋นธรรมวิชัยนะ ก็คือชนะคนตังหลายด้วยธรรมนะ หลังจากเริ่มต้นนะ อย่างพระองค์เริ่มต้นด้วยตัณหาความอยาก พอต้ายมาเปิ้นก็ละตัณหานั้นลงได้ ทำคุณประโยชน์แก่พระศาสนา จ๋นพระมหากษัตริย์เจ้าพุทธโลก ก็อยากจะเหมือนเป๋นพระองค์นะ เป๋นบุคคลต้นแบบนะ พระมหากษัตริย์รุ่นต่อๆ มา ก็ศึกษาประวัติของพระเจ้าอโศกเนี่ยนะ หมายถึงว่าศึกษาประวัติต๋อนท้ายนะ ว่าต๋อนตี้เปิ้นได้อุปถัมภ์บำรุงพระพุทธศาสนานะ ก็ประพฤติปฏิบัติต๋ามนี่นะ แม้แต่พระเจ้าโชโตกุ ประเทศญี่ปุ่นนะ ก็ประกาศตั๋วเก่าว่า พระองค์จะเป๋นพระเจ้าอโศกแห่งประเทศญี่ปุ่นนะ เป๋นพระเจ้าอโศกองค์ตี้สองนะ ก็เป๋นแบบอย่างนะ ของผู้ตี้มีอำนาจมาแล้ว ก็ใจ๊อำนาจหื้อเป๋นประโยชน์นี่นะ พระเจ้าอโศกมหาราชนี่นะ แม้แต่พระเจ้าอยู่หัว บูรพมหากษัตริย์ทุกๆ พระองค์นะ ในพระบรมราชจักรีวงศ์เนี่ย ตั้งแต่นะ พระเจ้าแผ่นดิน ร.1 ร.2 ร.3 ร.4 ร.5 จ๋นเถิง ร.10 เฮาเนี่ย พระองค์ก็นะ ใจ๊พระราชอำนาจนะ ของพระองค์ปกครองไพร่ฟ้าประชาชนโดยธรรมนะ ปกครองแผ่นดินโดยธรรมมาโดยตลอดเนี่ย ก็นะ เพราะนะ หันตั๋วอย่างนะ ของพระเจ้าอโศกมหาราชเนี่ย ศรัทธาญาติโยมตังหลาย คนในยุคนี้สมัยนี้นี่นะ บางพ่องก็อาศัยตัณหาความอยากเนาะ นะ ยึดนะ ก๋ายเป๋นทาสของตัณหาพ่องนะ กอบโกยนะ เอาผลประโยชน์เข้าสู่ตั๋วเก่านะ อย่างข่าวสารบ้านเมืองตี้หันตึงวันเนี่ย เพราะอาศัยความอยากตึงนั้นเลยนะ แต่ว่าเป๋นความอยากนะ ประโยชน์ส่วนตั๋ว โดยบ่คำนึงประโยชน์ส่วนรวมนะ ประโยชน์ของคนอื่นนะ ใจ๊ หรืออาศัยความอยากนะ ฮู้จุดอ่อนว่ามนุษย์คนเฮานี่มีความอยากเป๋นพื้นฐานนะ โดยเอาผลประโยชน์ไปล่อนะ ไปล่อจุหื้อเปิ้นเข้ามาอยู่ในนะ เครือข่ายนะ ในเครือข่าย โดยเอาของนะ น้อย เปิ้นว่าเอาป๋าน้อยล่อป๋าใหญ่นะ จุหื้อเขาก็เกิดมีความอยาก แล้วก็เพื่อตอบสนองความอยากของตั๋วเก่าตวยนะ อย่างนี้เนี่ย ก็ท้ายตี้สุดมาก็เยียะหื้อตั๋วเก่าได้ฮับความเดือดร้อนลำบาก โดนจับนะ เข้าคุกเข้าตารางไป เพราะก๋านฉ้อโก๋งเนาะ ฉ้อโก๋งนะ ประชาชน เนี่ยก็มีตั๋วอย่างอย่างนี้นะ ศรัทธาญาติโยมตังหลาย เมื่อเฮาหันตั๋วอย่างเป๋นจาอี้แล้ว เฮาหันผลตี้เขาได้ฮับ ผลแห่งก๋านกระทำ ผลของกรรม เฮาก็บ่ควรจะเอามาเป๋นแบบอย่างนะ มาเอาเป๋นแบบอย่าง มีเรื่องเล่าว่า มีจายสามคนนะ มีจายสามคนเดินหลงตางอยู่ในทะเลทรายนะ เดินตางหลงทะเลทราย น้ำกิ๋นบ่ดายก็บ่มี ก็ทุกข์ทรมานนะ หมดเหลี่ยวแรง จ๋นกระทั่งว่าเดินไปเถิงตี้แห่งนึ่ง มันมีก๋ำแปงล้อมนะ รอบ ก็เข้าใจ๋ว่าเป๋นเมืองลับแลนะ อยู่ในทะเลทราย แล้วก็ไล่ก๋ำแปงหั้นก็ได้ยินเสียงน้ำไหล นกฮ้องอยู่ภายในก๋ำแปง นั่นเขาก็ปักใจ๋เจื้อว่าตังในหั้นนะ เป๋นจุดตี้มีนะ น้ำตี้เกิดขึ้นในทะเลทรายแน่นอน เขาก็เลยสร้างนะ เมืองมีก๋ำแปงล้อม แล้วก็หันกิ่งไม้ตี้ยื่นป๊นนะ ภายในก๋ำแปงออกมาตังนอกนะ จายคนแรกนะ ก็บอกเปิ้นๆ ว่า อันนี้แหละสวรรค์ ก็เลยปีนป่ายก๋ำแปงนะ จวนปีนป่ายก๋ำแปง แล้วจายคนแรกนี่ก็นะ ก็โดดปีนป่ายข้ามก๋ำแปงไป พอไปแล้วก็หายไปเลย บ่กลับมานะ บ่กลับมาหาหมู่ปี้หมู่น้อง หมู่พวกพ้องอยู่ตังนอกเลย ต่อมาจายคนตี้สองก็บอกว่า บ่เอานะ หันเปื้อนข้ามนะ กระโดดข้ามก๋ำแปงไปแล้ว ลืมหมู่ลืมจุมเหียหมดนะ ไปหลงอยู่ลายปุ้น เฮาบ่เอาตวย ว่าแล้วก็เดินนะ เดินจากไป บ่ข้ามนะ บ่ข้ามก๋ำแปงไปนะ บ่ข้ามก๋ำแปงไป จายคนตี้สองจึงหันหลังกลับไปหากลางทะเลทราย เปื้อตี้เลือกจะไปอยู่กับเปื้อนตี้อยู่กลางทะเลทรายเหมือนเดิม ส่วนป้อจายคนตี้สามก็ข้ามก๋ำแปงไปนะ กระโดดปีนป่ายข้ามก๋ำแปงไป ก็ไปกิ๋นน้ำนะ ไปกิ๋นน้ำจ๋นหายอิดหายเหนื่อย แล้วก็นึกเถิงนะ นึกเถิงเปื้อนตังหลายตี้ยังค้างอยู่ในทะเลทราย ก็เลยนะ ตักน้ำมาตวย ข้ามก๋ำแปงนะ ปิ๊กมา แล้วก็เดินไปหาเปื้อนตังหลายตี้อยู่กลางทะเลทราย เอาเปื้อตี้จะเอาน้ำไปสู่ไปปั๋นหื้อ ในระหว่างตี้นะ เดินไปก็ไปปะศพของป้อจายคนตี้สอง นอนต๋ายอยู่ เพราะหยัง เพราะตั๋วเก่าหยิ่งในศักดิ์ศรี บ่ยอมข้ามไปเอาน้ำ แล้วก็ยอมจะต๋ายอยู่กับ ยอมปิ๊กไปหาหมู่จุม ก็บ่เถิงสักกำนะ ต๋ายเหียก่อน ต๋ายกลางตางเหียก่อน แต่จายคนตี้สามนี่ ข้ามไปเอาน้ำ แล้วก็ปิ๊กกลับมา เอามาหื้อเปื้อนนะ ตี้อยู่กลางทะเลทรายได้ดื่มกิ๋นเหมือนกั๋นกู้ผู้กู้คน แล้วก็ปากั๋นมา ปากั๋นมาดินแดนตี้มันมีน้ำกิ๋น ก็ปรากฏว่าอยู่รอดปลอดภัยเหมือนกั๋นหมดกู้คนนี่ ศรัทธาญาติโยมตังหลาย คนบางคนนี่ในโลกนี้ก็เปรียบเหมือนป้อจายคนตี้นึ่ง แสวงหาทรัพย์นะ ด้วยความโลภ ด้วยตัณหา ด้วยความอยากนะ แสวงหาอำนาจด้วยความโลภ เมื่อได้มาแล้วก็ลืมคนอื่นนะ ลืมคนอื่นนะ จักขะไดขว้างเหีย ลื้อนั่งร้านขว้างเหีย บ่หื้อใผได้นะ มาตวยหาสักคนนะ ตี้เปิ้นว่าเสร็จนาฆ่าโคทึก เสร็จศึกฆ่าขุนพลนี่นะ บ่นึกเถิงคนตี้เกยร่วมตุ๊กข์ร่วมสุขนะ ได้ดีก็จะดีเหียคนเดียวนะ อันนี้เป๋นประเภทตี้นึ่ง จายคนตี้สองนี่ก็เป๋นประเภทตี้บ่ยอมนะ บ่ยอมปีนป่ายไปนะ ก็เปรียบเหมือนคนตี้บ่เอาอำนาจบาตรใหญ่หยังกับเปิ้นนะ อยู่ตี้เก่า อยู่ตี้เก่า บ่แสวงหา ปากั๋นต๋ายหมู่ ก็เหมือนกับคนตี้ นะ ข้ามแม่น้ำนะ แตนตี้จะอาศัยแปนะ ข้ามนะ ก็บ่อาศัยนะ ก็เยียะหื้อปากั๋นนะ บ่ได้ประโยชน์อะหยังนะ ดีบ่ดีก็จ๋มน้ำต๋ายกั๋นนะ อย่างนี้ ส่วนจายคนตี้สามนี่ เถิงแม้ว่าได้อำนาจมาแล้ว แต่ก็สามารถควบคุมอำนาจหื้อเป๋นประโยชน์แก่บ้านแก่เมือง แก่ตั๋วเก่า แก่คนตังหลายได้ จ้วยเหลือตั๋วเก่าหื้ออยู่รอดปลอดภัย ก็จ้วยเหลือคนอื่นหื้ออยู่รอดปลอดภัยตวยได้ เพราะฉะนั้น นิทานเรื่องนี้เปิ้นสอนหื้อเฮาเนี่ยทำตั๋วเหมือนจายคนตี้สาม เถิงแม้ว่าเฮาจะต้องอาศัยตัณหาคือความอยากนะ เมื่อเฮาประสบความสำเร็จ เฮาก็นะ บ่หลงนะ ในตัณหานั้น เฮาก็สามารถใจ๊หื้อมันเป๋นประโยชน์ได้ แล้วก็นะ ทำคุณประโยชน์ แล้วก็ละนะ ตัณหานั้นลงได้นะ ละตัณหานั้นลงได้นะ อย่างนี้เป๋นต้น เอาละ ก็ได้นะ อู้ได้จ๋ากั๋นมาปอสมควรเนาะ ต๋อนนี้ก็มีเวลาเหลืออยู่ประมาณ 10 นาทีนะ ก็จะเปิดช่วงตี้สอง หื้อศรัทธาญาติโยมตังหลาย ใผตี้ยังบ่ได้โทรช่วงแรกนะ ก็โทรเข้ามาได้ เสียงตี้ต้านได้ยินได้ฟังนี่ก็เป๋นเสียงของรายก๋านสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิตเนาะ พระครูสิริธรรมบัณฑิต เจ้าวัดวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปางนะ อาจ๋ารย์สอนวิไลสงฆ์นครลำปางนะ โทรกั๋นได้ 064 949 5999 นะ 064 949 5999 นะ วันนี้ก็ได้อู้ได้จ๋า ได้มาปบมาปะกั๋น เมินไหนได้มาปะกั๋นเตื้อเนาะ สัปดาห์ตี้สาม สัปดาห์ตี้สี่ของเดือนนะ วันปุ๊ดเนาะ วันปุ๊ดตี้สามตี้สี่ ส่วนปุ๊ดหน้านี่ก็มาปะกั๋นในเวลา 6 โมงเถิง 2 ทุ่มนะ ในรายก๋านสิริธรรมกำเมือง สลับนะ กับต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ตะกี้นี่ก็ฮู้สึกว่าเป๋นเสียงอาจ๋ารย์พระมหาสมชาติ น่าจะออกแตนนะ พระอาจ๋ารย์นะ เปิ้นก็มีศาสนกิจหลายอย่างนะ ก็ เจริญปอน ไหว้สาต้านพระครูเจ้า แม่หยังก่อ ฮะ แม่หยังก่อ จากแม่สลักแจ้ซ้อน อำเภอเวียงฝาง จังหวัดลำปางนะเจ้า อ๋อ แจ้ซ้อน แม่หยังก่อ เจ้า เจ้า ฟังชัดเจนนี่เลยเจ้า อ๋อ ชัดเจน ฟังคลื่นหยังแม่ ฟังคลื่น 106 แจ้ซ้อนนะเจ้า 106 แจ้ซ้อนเนาะ โอ้ เจ้า สาธุเน่อ ขอบคุณเจ้าของสถานี เจ้า สาธุเจ้า ขอบคุณ เย็นละก้าเนาะ ตังปุ้นน่ะ เจ้า เย็นเนาะเจ้า เออ ดีละ ดีละ เนาะ เปิงหน้าหนาวหน่อยเนาะ เจ้า เออ เออ สาธุเน่อแม่เน่อ เจริญปอน เจ้า อยู่ดีมีสุข สาธุเจ้า ดังแผวแจ้ซ้อนเมืองปานปุ้นเนาะ อนุโมทนากับเจ้าของสถานี ตี้เปิ้นได้เกาะลิงก์สัญญาณจากคลื่นสีขาวเพื่อชาวประชานะ หื้อศรัทธาตี้เปิ้นได้ฟังสถานีวิทยุของเปิ้นได้ฟังรายก๋านธรรมะไปตวยกั๋น เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครูเจ้า แม่หยังก่อ แม่บุญไล พรหมพิงค์ เมืองเป้าเจ้า บ้านหนองประมาณเจ้า เออ เมืองเป้ากา เจ้า ฟังคลื่นหยัง คลื่นดารุณีนะเจ้า อ๋อ ดารุณี เจ้า อันนี้อยู่ ฮะ เทศน์เก่งขนาดเลย อ๋อ สาธุ เออ เป๋นก๋ำลังใจ๋หื้อนะแม่เน่อ ฟังกู้ต๋นนะแม่ โอ้ ก๋ำลังมาได้ยินผ่านวันนี้ อันจะออกอันทุกวันพุธสัปดาห์ตี้สามกับสัปดาห์ตี้สี่ของเดือนเน่อ อ๋อ จะออกเวลาเนี่ย วันพุธสัปดาห์ วันพุธตี้ 3 ของเดือนนี่ออก 2 ทุ่มเถิง 4 ทุ่ม ส่วนวันพุธหน้านี่ 6 โมงเถิง 2 ทุ่มเนาะ ติดต๋ามฮับฟังเน่อ ขอบคุณหลายเน่อแม่ อยู่ดีมีสุข เจริญปอน เจริญปอน นมัสก๋านเจ้า วันนี้แม่ดาราหนองแฝก สารภี เจียงใหม่เน่อ โอ้ สารภี ฟังคลื่นหยังแม่ ต้านเน่อ 104 เจ้า อ๋อ 104 วัดฝายหินเนาะ เจ้า อ๋อ สาธุ สาธุ ขอหื้อต้านอยู่ดีมีสุขเน่อ บ่หื้อเจ็บไข้ได้ป่วยนะ ได้เทศน์อย่างเงี้ย โอ้ ม่วนดีเน่อเจ้า ขอบคุณจัดนักเน่อ แม่ก็เหมือนกั๋นเน่อ อยู่ดีมีสุขเน่อ ฟังรายก๋านตวยกั๋นไปเมิน ๆ สาธุ สาธุ เจริญปอน เจ้า ขอบพระคุณเป๋นอย่างสูง สาธุ เจริญปอน กราบไหว้สาเจ้า พระครูเจ้า อ๋อ แม่บัวเนาะ เจ้า แล้วมาอยู่อันดอยสุเทพอายุเต้าใดเจ้า โอ้ ขึ้นไปอยู่ดอยสุเทพนี่อายุสัก 78 นี่กะฮะ อ๋อ อยู่ได้หลายปี๋ก่อเจ้า อยู่ดอยสุเทพนี่ 10 ปี๋ 37 เถิง 47 เนาะ อยู่เหมือนอยู่ เจียงใหม่ มันยังบ่อู้เจียงใหม่ โอ้ แต่ก่อนไปอยู่ก็อู้อยู่ ปิ๊กมาอยู่ลำปางก๋ายเป๋นคนลำปางอย่างเก่านั่นกะ เออ แม่ฟังนึกเถิงแม่เป๋นละอ่อนอะ อยาก อันตี้เป๋นละอ่อนเนาะ โฮงเฮียนปิด ไปเป๋นลูกจ้างเปิ้นอยากได้เงินอะ แม่ไห้มาเหียมโพสต์สักกำ เออ อันเถิงว่า เออ นั่นกะ แม่ฟังอยู่ แม่นั่งใส่กระดุมว่า โอ้ วันนี้พระอาจ๋ารย์ออกตัวนี้เนาะ เออ เจ้า เออ สาธุ แม่เป๋นก๋ำลังใจ๋หื้อนะเจ้า ขอบคุณนักๆ เน่อ แม่บัว เจริญปอนเน่อ เจ้า อยู่ดีมีสุข เจ้า เจริญปอน สาธุเจ้า เจ้า เจ้า อ้าว ขอบคุณหลายๆ ตึงเจียงใหม่ ตึงลำปาง ตึงงาวเมืองน่านเนาะ เอ๊ะ วันนี้พะเยานี่บ่มีใผโทรฮะ น่ะ เมืองฝาง มีก่อจ้า ละปูนนี่โทรมาละเนาะ บ้านโฮ่งโทรมาละ เวียงป่าเป้า เจียงฮายก็โทรมาละ ใผบ่ได้โทร โทรมากำเน่อ จะได้อนุโมทนากับเจ้าของสถานีเปิ้น นะ ตี้เปิ้นได้เสียสละเวลาหื้อกับรายก๋านธรรมะ นะ ปกติเปิ้นก็จะออกรายก๋าน นะ เกี่ยวกับประชาสัมพันธ์ของธุรกิจของเปิ้นเนาะ แต่เปิ้นก็ โอ้ ใจ๋บุญสุนตานแต๊ นะ หันความสำคัญของก๋านฟังธรรมะเนาะ เจริญปอน ฮัลโหล นมัสก๋านเจ้าต้าน อันนี้เบอร์ส่วนตั๋วของต้านหรือเบอร์ เบอร์ส่วนตั๋วแม่ อ๋อ เน่อ เจ้า แม่หยังก่อ แม่ก้อมเจ้า อ๋อ ตี้ไหนแม่ฟัง ดารุณีเจ้า คลื่นดารุณี อำเภองาวเจ้า อ๋อ อำเภองาว ลำปาง คลื่นดารุณีเนาะ เจ้า อันต้าน ของจากต้านพระครูก็ พระครูเจ้าคณะอำเภองาวก่อ หลวงพ่อโสภณบุญยรักษ์ล่ะ เจ้า ฮู้จักดีขนาดอะ แต่ว่าวันซืนก็ไปปะกั๋นตี้วัดจองคำอยู่เหรอ อ๋อ วันนี้เปิ้นก็สอนนะครับ วันนี้ เปิ้น เปิ้นเป๋นประธานสอบเนาะ เจ้า ฮู้จักดี ไปดำหัวกู้ปี๋อะ เออ ร่อนกะทันกั๋น นั่นน่ะ โยมยายก็ว่า เออ อันถ้าฟังเสียงเลยก็ว่าจะ อันนี้ก็ไปดำหัวทุกปี๋เลยนะ ทำด้วยเปิ้นนั่นน่ะ มาอยู่อันนั้น ส่งกับข้าวกับป๋า เออ เปิ้นก็มีสถานีเหมือนกั๋นกะ วัดบุญยืนน่ะ มีมาเดี๋ยวนี้ มันเปิ้นยุบไปหั้นแล้วเจ้า เปิ้นเอาไปไว้ 94 หั้นแล้วเจ้า อ๋อ กะ เออ เจ้า เอาไป แต่ก่อนนี่อยู่บ้าน อยู่บ้านนั่นน่ะ อยู่บ้านแม่ วัดบุญยืนน่ะ วัดบุญยืนนั่นเนาะ เจ้า เออ เออ เป๋นศรัทธาวัดบุญยืนเนาะแม่เนาะ เจ้า ก็ศรัทธาเวทบ้านแห่งเหนือไว้ก่อน แต่ว่า อันศรัทธาก็เปิ้นน่ะเจ้า อ๋อ สาธุ สาธุ เจ้า เออ อนุโมทนา อยู่ดีมีสุขเนอะ เดี๋ยวไปปังอ่ะ พระครู เออ ท่านนี่จะไปหาพระครูเนอะ สาธุเนอะ ขอบคุณ เจริญปอน สาธุเจ้า เออ สาธุ ตะกี้นำเสนอซอล่องน่านไปนะ คั่นรายก๋านก็ชัดเจนอยู่ก้าเนาะ ฟังม่วนอยู่ก้า อ้าว มีใผโทรมาแหมก่อ เออ มันก็จะหมดเวลาพอดีแล้วกั๋นเนาะ ถ้ามีโทรแล้วก็น่าจะได้ลวดลาศรัทธาแล้วเนาะ วันปุ๊ดหน้าก็มาป้มมาปะกั๋นแหมใหม่ เสียงอาจจะติดหวัดหน้อยนึ่งก็ขอสุมาอภัยนะ หน้านี่มันอากาศมันเปลี่ยน อาตมานี่มันแป๊อากาศง่าย อาจจะเป๋นเพราะแต่ก่อนไปอยู่ดอยสุเตพมันสูง อากาศมันชื้นเนาะ เจริญปอน กราบไหว้สาเจ้า ท่านพระครู อ๋อ แม่สุคนนะ เจ้า บ้านหนองยาง เออ อันนี้ฟังคลื่นอันหยังเนี่ย ดารุณีกะ คลื่นดารุณีเจ้า อ๋อ ก็ว่า นึกว่าฟังคลื่น 106 เออ เนี่ยนำได้ยินเสียงท่านพระครูเนาะ น่ะ แม่กำค่อยสบาย แม่ผ่าตัดมานี่ได้กี่เดือนเนี่ย อ๋อ กะ ผ่าอันใด ผ่าเอาก้อนเนื้อในท้องออก อ๋อ มา เอามดลูกออกตวยเจ้า เดี๋ยวอันก็ต่อไปนี้ก็หื้อปันห่มปันหายแล้วเนาะ สุขภาพแข็งแรงอย่างเก่าเนาะ เจ้า แล้วเดี๋ยวต้นเดือนธันวาตี้แม่ก็ไปแยกต๋ามแล้ว ไปเล่นต๋าใหม่หมด โอ้ โด ดีกะจะได้ตัดอันแจ้งใสชัดเจนเนาะ เออ แม่ใส่เลนส์พิเศษนะ ท่านพระครู กะ เลนส์ 7,000 8,000 กว่านะ โอ้ แล้วก็ชัดเจนดีเนาะ เจ้า เจ้า เอาเต๊อะ ไปแล้วข้างนึ่งนะ หมด เออ ข้างเจ้า เออ เอาเต๊อะ ถ้ามันเสี้ยงแล้วมันชัดเจนนึกก็ดีละเนาะ เออ ฟังเสียงนี่แม่ฟังว่า เออ นี่ท่านพระครูด้วย เฮ้ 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 เลยโทรหาเนาะ เออ สาธุเน้อ ชัดเจนนี่นะเจ้า ขอบคุณหลายๆ เน้อ เจ้า สุขภาพแข็งแรงเน้อ เจริญปอน เจ้า สาธุ เอาละ หมดเวลา เวลาหมด ขอลวดลาศรัทธาตังหลาย โอ้ แหมสายนึ่งเนาะ เจริญปอน กราบไหว้สาเจ้า รอบสอง รอบสอง แจ้งเจ้า แจ้ง รอบสองน่ะ แจ้ง อันฟัง 98.75 วัดห้วยตองสังละเจ้า โอ้ สาธุเน้อ ขอบคุณแม่สายทอง ชัดเจนเลยเจ้า อนุโมทนาสาธุเจ้า ขอบคุณ ได้แจ้ง สาธุ ขอบคุณ ขอบคุณ อยู่ดีมีสุข เจริญปอน เอาละ ลวดลาศรัทธาไว้เพียงเต้าอี้เนาะ ก็ขอหื้ออยู่ดีมีสุขเน้อ นอนหลับฝันดี อายุมั่นขวัญยืน อายุ วัณโณ สุขัง พลัง เน้อ